นี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ขอเจิญร่วมทำบุญหล่อเตียนพรรษาประจำปี 2567 ของเครือข่ายคลื่นสีขาว เจียงใหม่ เจียงฮาย ละปูน ลำปาง แป้ น่าน และพะเยา เนื่องด้วยคณะสงฆ์พระนักเผยแผ่ธรรมะ เครือข่ายคลื่นสีขาว และคณะศรัทธาพุทธศาสนิกชน จะได้มีการจัดพิธีหล่อเตียนพรรษา และถวายเตียนพรรษาประจำปี 2567 ณ วัดพระธาตุม่อนจอมพอ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ในวันตี้ 7 กรกฎาคม 2567 เวลา 9 นาฬิกาเป็นต้นไป ในงานมีพิธีหล่อเตียนพรรษาจำนวนเก้าเล่ม และถวายตานจำนวน 15 วัด 15 เล่ม เรียนเจิญเป๋นเจ้าภาพ ถวายปัจจัยวัดละ 1,500 บาท ถวายภัตตาหารเพลพระสงฆ์จำนวน 19 โต๊ะ โต๊ะละ 1,000 บาท ติดต่อร่วมทำบุญได้ตี้ พระครูปฏิภาณธรรมทิน หรือตุ๊ลุงดอย โทรศัพท์ 086 181 0423 บัญชีธนาคารไทยพาณิชย์ เลขที่บัญชี 545 256 7959 จื้อบัญชี พระครูปฏิภาณธรรมทิน หลังจากทำพิธีหล่อเตียนพรรษาเรียบร้อยแล้ว จะนำไปถวายวัดต่างๆ จำนวนเก้าวัด ในพื้นตี้ภาคอีสาน ในวันตี้ 23 ถึง 25 สิงหาคม 2567 โดยจะออกเดินตางในวันตี้ 23 สิงหาคม 2567 เวลาตี 4 ในโอกาสนี้ จึงขอเจิญจวนพุทธศาสนิกชนทุกท่าน ได้ร่วมพิธีหล่อเตียนพรรษา และร่วมอนุโมทนาบุญไปตวยกั๋น เพื่อส่งเสริมพระพุทธศาสนา และวัฒนธรรมประเพณีอันดีงามต่อไป ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตตาแผ่ปารมี มาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ส่งไปยังเครือข่ายคลื่นสีขาวในหลายพื้นที่ ทั่วจังหวัดภาคเหนือเนาะ ก็ในช่วงเวลานี้ เจ็ดแปดสถานีตี้ฮับสัญญาณอยู่ ปกติแล้วเวลานี้ท่านอาจารย์พระครูปลัดณัฐพงษ์ วุฒาสิรินะ ก็สมภารเจ้าอาวาสวัดดอนจันทน์ บ้านป่าจันทน์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย เป๋นผู้จัดรายก๋าน วันนี้เอาเตรียมตั๋วจัดดี มีปัญหาเรื่องระบบไฟฟ้าตี้วัดนะ เกิดไฟช็อต เกิดระบบไฟมีปัญหา ศรัทธาญาติโยม อ้าว ก็มีปัญหาต๋อนท่านอาจารย์จะจัดรายก๋านพอดี ก็ทำหื้อท่านอาจารย์จะต้องส่งคืนเวลาหื้อกับคลื่นสีขาว แจ้งมาเมื่อสักครู่นี้เนาะ ไปตางกองอำนวยก๋าน สำนักงานสถานีวิทยุในเครือข่ายคลื่นสีขาว ตี้วัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ตางปู๊นก็บ่ฮู้จะเยียะจังใดนะ ก็โทรมา อยู่วัดก่อ อยู่วัดก่อ สามารถเข้ารายก๋านได้ก่อในช่วงนี้นะ เมื่อครูบาอาจ๋ารย์ลองเรียกมา เรียกร้องมา ศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลาย พร้อมบ่พร้อมเนาะ ก็ต้องเข้ารายก๋าน แต่ว่าทุกวันก็เตรียมความพร้อมเอาไว้แล้วว่าบางครั้งบางทีนี่ ก็คอยเช็คสัญญาณอยู่ว่าตางคลื่นสีขาวใผจัดรายก๋านในช่วงนี้นะ สัญญาณออกอากาศอยู่หรือไม่ ถ้าบ่มีสัญญาณนะ หรือว่าบ่มีใผจัดรายก๋าน ก็จะได้เข้ารายก๋านแตนเปิ้นอี้นะ ศรัทธา ก็จะเป๋นอย่างอี้ทุกวันเหมือนกั๋น ก็เตรียมตั๋วไว้ทุกวัน แล้วก็เตรียมตั๋วเพื่อจะเข้ารายก๋านเวลา 19 เถิง 20 นาฬิกา เถิง 20 นาฬิกาตี้จังหวัดลำปางอยู่แล้ว และแต่วันนี้เป๋นวันอังคาร 20 นาฬิกาเถิง 22 นาฬิกา ก็จะเข้ารายก๋านมายังคลื่นสีขาวของเฮาเนาะ ทุกวัน ทุกวันอังคารก็จะได้ปบปะกั๋นตี้คลื่นสีขาว 28 29 สถานี ในช่วงของเวลา 2 ทุ่มเถิง 4 ทุ่ม ก็เตรียมความพร้อมไว้ทุกวัน ทุกวัน วันนี้ก็เป๋นอีกวันนึ่งตี้เตรียมแล้วเกิดประโยชน์เนาะ ก็คือแจ้งมาว่าท่านอาจ๋ารย์เข้ารายก๋านบ่ได้นะ น้องเจเจเป๋นคนประสานงานแจ้งมา ก็ขอบคุณสำหรับเจเจ ดูแลสถานีอยู่เป๋นประจ๋ำเหมือนกั๋น เช็คดูลำปางแล้ว ฮู้สึกว่าจะมีเพลงลูก ถ้าบ่มีใผเข้าก็เกาะสัญญาณตี้ป้อกั๋น อ๋อ ได้แล้วเนาะ อ๋อ ดี ดี ดีลูก โอเค สาธุลูก สาธุครับ ศรัทธาญาติโยมเนาะ ก็ตี้ลำปางเช็คผ่อตะกี้ว่า เออ มีแต่เสียงเพลง ต๋อนนี้ท่านอาจ๋ารย์มาแล้ว ตี้ลำปาง ท่านอาจ๋ารย์นิรันดร์เข้ารายก๋านแล้ว ของเฮาก็ฟังจากตางเฟซบุ๊กไลฟ์ก็ได้เนาะ ตางลำปาง ถ้าใผจะติดต๋ามอยู่ ต๋อนนี้แม่บัวเย็น จันทบ นะ ก็เข้ามาฮับชมตางเฟซบุ๊กไลฟ์ แม่กาบแก้ว ศรีอินทร์แก้ว แม่น้ำเงิน ราชบุรุษ แม่สุแก้ว สอนศรีนุสรณ์ คุณอำพรนะ ก็ได้ติดต๋ามตางเฟซบุ๊กไลฟ์ ทุกท่านทุกคนเนาะ ตี้เข้ามาฮับชมเฟซบุ๊กไลฟ์ก็ดี ตางยูทูบก็ดีเนาะ ในช่วงเวลาเดียวกั๋นนี้ก็เจริญพรนะ นำทุกท่านเข้าสู่รายก๋านปบปะกั๋นแล้ว บ่แคล้วตี้จะปาศรัทธาญาติโยมทำในสิ่งตี้ดี กุศลกรรมบถ 10 ประก๋าน ก๋านแสดงธรรมก็ดี ก๋านฟังน้ำฟังธรรมก็ดี อันนี้คือบ่อเกิด หรือว่าตี้เกิด แหล่งเกิดของกุศล กุศลก็คือความฮู้หรือว่าปัญญาตี้จะฮู้น้ำฮู้ธรรมเนาะ เป๋นสิ่งตี้ดีจะเกิดขึ้นกับต๋นตั๋วของผู้ฟังตังหลาย ปกติฟังจากต้านอาจ๋ารย์พระครูปลัดณัฐพงษ์ ก็จะได้ฟังธรรมเมืองพ่อง หรือว่าเป๋นธรรมบรรยาย มีลูกเณรมาจัดรายก๋านตวยพ่อง แต่วันนี้ก็เป๋นจากอาตมาก็ปกิณกะสัพเพเหระไปเนาะ ศรัทธา แต่ว่าในช่วงหลายๆ วันมานี้ ตั้งใจ๋เนาะ เดือนนี้ตั้งใจ๋จะอู้ เพราะว่าเป๋นเดือนตี้ก่อนจะเข้าพรรษา ศรัทธา มีหลายตี้หลายแห่งตี้เปิ้นส่งเสริมหื้อมีก๋านบวช ก๋านบวชบรรพชาสามเณร ต๋อนก่อนเข้าพรรษา ช่วงเข้าพรรษา แล้วก็อุปสมบทช่วงเข้าพรรษา หลายตี้หลายแห่ง มีก๋านบวช บวชฟรี บวชฟรีโดยบ่มีค่าใจ๊จ่ายหยัง ก็คือมีคนอุปถัมภ์เนาะ วัดวาอารามต่างๆ เปิ้นอุปถัมภ์ ก็อยากจะหื้อมีคนมาบวชพระบวชเณรนักๆ หลายๆ จะได้ส่งต่อศาสนทายาท หรือว่าจะได้สร้างศาสนทายาทหื้อเพิ่มขึ้น ศาสนทายาทก็คือคนตี้จะมาสืบต่ออายุพระพุทธศาสนานะ ศรัทธา มีทั้งหมด อุบาสก ภิกษุ ภิกษุณี อุบาสก อุบาสิกา สถาบันของภิกษุ ภิกษุณีสำคัญนะ ศรัทธา ภิกษุณีนี้ ถ้าต๋ามตี้ความเป๋นจริงเนาะ ก็คือในประเทศไทยของเฮานั้น เปิ้นบอกว่าภิกษุณีนี้บ่มีแล้ว แต่ก็ยังมีคนตี้เปิ้นกึ๊ดว่าสถาบันนี้ยังมีอยู่ ก็มีก๋านไปบวชจากต่างประเทศมา แล้วก็มาอยู่ตี้บ้าน ตี้ประเทศไทยเฮา แต่ก๋านยอมรับต่างๆ ยังบ่มีก๋านยอมรับในวงกว้าง แต่ก็ถือว่ายังมีอยู่เนาะ ศรัทธา แต่ต๋ามกฎหมายว่าบ่มีนะ แต่ก็ยังมีคนตี้เปิ้นบวชอยู่นะ ก็ฮักษาศีลของภิกษุณี ตี้เปิ้นไปบวชเอาจากต่างประเทศ ศรีลังกาก็หยังกา มาบวชในเมืองไทยของเฮา แล้วก็ตี้ยังมีอยู่ต๋อนนี้ก็คือภิกษุ แล้วก็สามเณร ศรัทธา ภิกษุนี้รวมสามเณรตวย ก็ส่งเสริมหื้อมีก๋านบวชเนาะ บวชสามเณรภาคฤดูร้อน หลายวัดหลายวาก็ส่งเสริมหื้อมีก๋านบวชสามเณรภาคฤดูร้อน เพื่อจะได้ทำเด็กๆ ตังหลาย ลูกๆ หลานๆ อยู่กับบ้านกับจองต๋อนโฮงเฮียนปิด บางคนก็ลึกก็ฮ้าย อยู่บ้าน บ่มีประโยชน์หยัง อยู่บ้านลึกฮ้ายบ่ดาย เปิ้นก็ส่งเสริมหื้อมาบวช ในวัดมีโครงก๋าน ช่วงเดือนเมษา เดือนเมษา เดือนพฤษภา มีนาเมษาเนี่ยก่อนเปิ้นปิดเทอมเนาะ เมษาพฤษภาก็บวชละอ่อน เพื่อจะอบรมบ่มนิสัยลูกหลาน หื้อได้ฮู้จักวัด ฮู้จักวา ฮู้จักศาสนพิธี ได้เข้าวัดเข้าวาเหียพ่องต๋อนตี้เขายังเป๋นละอ่อนประถมนี้นะ บางคนก็ โอ้ บวชเข้ามาแล้ว โอ้ ม่วนติดอันตุ๊ปี้ตุ๊อาว ติดหลวงป้อ หันว่าก๋านบวชนี้ ทำหื้อมีโอกาสได้ศึกษาร่ำเรียนโดยบ่ต้องเสี้ยงเงินเสี้ยงทองหยัง อยากจะประหยัดค่าใจ๊จ่ายของป้อของแม่ก็มาบวชกั๋น บวชแล้วก็บ่ลวดบ่สึกไปเหีย ในช่วงของสามเณรภาคฤดูร้อน ก็มีเปอร์เซ็นต์ตี้เปิ้นบอกว่าถ้า 100 คนนี่ก็ยังมีอยู่สี่ห้าคน สี่ห้าคนตี้จะบ่สึกนะ ศรัทธา ก็เป๋นสถิติตี้ถือว่าใจ๊ได้ ถ้าเฮาบ่บวชสามเณรภาคฤดูร้อนเลย ก็ศาสนทายาทก็บ่เกิดขึ้น ลูกหลานตี้จะบวชเป๋นพระเป๋นเณรก็บ่มีเนาะ ต๋อนนี้ตี้เปิ้นส่งเสริมกั๋นก็ถือว่าได้ผลนะ อี่ป้ออี่แม่ตังหลาย ศรัทธาญาติโยม แต่ละตี้ละแห่งถ้ามีก๋านบวชสามเณรภาคฤดูร้อนก็ไปจ้วยกั๋น เป๋นเจ้าภาพภัตตาหาร ไปถวายปัจจัยโน่นนั่นนี่ บำรุงวัดวาอารามตี้เปิ้นบวชสามเณรภาคฤดูร้อน จ้วยเหลือครูบาอาจ๋ารย์ตี้เปิ้นมาเป๋นวิทยากร เป๋นครูบาอาจ๋ารย์อบรมลูกหลาน ละอ่อนบวชภาคฤดูร้อนก็มีก๋านฝึกปฏิบัติ ได้ไปบิณฑบาตนะ ได้ไปบิณฑบาตโปรดญาติโยมป้อแม่ตังหลาย ก็เป๋นกิจกรรมตี้สร้างประโยชน์หลายๆ ด้าน ตี้สำคัญตี้สุด ศรัทธาญาติโยม บวชวันเดียว 2 วัน จะบวชแบบใดก็แล้วแต่ ถ้าบวชมาแล้ว ถือว่าคนคนนั้นได้มีส่วนในก๋านสืบต่ออายุพระพุทธศาสนา ตราบใดตี้ยังมีคนเดินเข้าวัดมาบวชเป๋นภิกษุสามเณรนั้น แสดงว่าศาสนาพระองค์ของพระพุทธเจ้าของเฮาก็ยังเจริญรุ่งเรืองอยู่ ช่วงนี้จะมีงานบวชหลายตี้หลายแห่งเนาะ วันตี้ หันมีคุณภัสกร ชมพูทอง ซึ่งเป๋นดีเจ หรือว่าดีเจโอเนี่ย ภัสกร ชมพูทอง เปิ้นส่งข้อความมาว่าจะบวชเป๋นเป๊กเป๋นตุ๊เจ้านะ ในโครงก๋านเฉลิมพระเกียรติในหลวงรัชกาลตี้ 10 นะ ตี้เปิ้นจะบวชกั๋นตี้วัดพระแก้ว ก็คงจะมีก๋านบวชกั๋นหลายรูปนะ ศรัทธาญาติโยม ตี้วัดพระแก้ว ดอนเต้าสุชาดารามนั้น ก็น่าจะมีก๋านบวชอยู่หลายรูปอยู่ อาตมาก็หันเปิ้นอันส่งรายก๋านมา ก็ถ้ามีเวลาเนาะ ก็จะไปร่วมในงานบรรพชาอุปสมบทเปิ้นตวย ตี้วัดพระแก้ว ดอนเต้าสุชาดาราม ฮู้สึกว่าจะบวชในวันตี้ 18 หรือว่า 28 อะหยังเนี้ยนะ แล้วก็ตี้อันวัดอีกตี้นึ่งเนาะ ตี้อำเภอสบปราบเนาะ อำเภอสบปราบก็จะมีก๋านบวชตี้วัดบรรจัว อันนี้ต๋อนนี้เปิ้นก็ฮับสมัครนะ ฮับสมัครคนตี้จะบวชฟรีทั้งหมดเนาะ ศรัทธา อยู่ ปี้น้องเฮาอยู่ตี้ไหนก็แล้วแต่ โอ้ อยากจะไปบวชแต๊ ท่านอาจ๋ารย์ อยากจะบวชแต่บ่มีสตางค์ นี่เปิ้นบวชฟรี ถ้าศรัทธาสนใจ๋ก็ไปเนาะ ตี้อำเภอสบปราบ วัดของเจ้าคณะอำเภอบรรจัว อำเภอสบปราบ วัดบรรจัว บ่ใจ้อำเภอบรรจัว ผิด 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 อำเภอสบปราบเนาะ ศรัทธา ก็สามารถไปแจ้งความประสงค์ ไปติดต่อ ส่งเอกสารอะหยังได้ตี้วัดบรรจัวเนาะ เป๋นโครงก๋านบรรพชาอุปสมบทหมู่ ฟื้นฟูพระพุทธศาสนาเฉลิมพระเกียรติปี 2567 สมัครได้ตั้งแต่บัดนี้เถิงวันตี้ 17 กรกฎาคม 2567 บรรพชาและอุปสมบทวันตี้ 18 โอ้ ก็ตรงกั๋นกับอันดีเจโอ ภัสกร ชมพูทอง ตี้จะบวชวัดพระแก้วเนาะ เถิงวันตี้ 18 กรกฎาคมนะ บรรพชาอุปสมบทวันตี้ 18 กรกฎาคม ก็อยู่ยาวไปจ๋นเถิง 19 ตุลา 2567 นะ กรกฎา สิงหา กันยา ตุลา อยู่ 3 เดือนบวช บวช 3 เดือนนี้ได้ประโยชน์หลายนะ บวชเพื่อจ๋ำพรรษา บวชทดแทนคุณบิดามารดา บวชเพื่อสืบต่ออายุพระพุทธศาสนา แล้วก็เนื่องในวโรกาสตี้สำคัญตวย วโรกาสมหามงคลเฉลิมพระชนมพรรษาพระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 10 ปี๋ 2567 นี้ สามารถติดต่อได้ตี้สำนักงานเจ้าคณะอำเภอสบปราบ หรือว่าทุกวัดในอำเภอสบปราบ เปิ้นใจ๊กำว่าลูกผู้ชายต้องบวชนะ อย่างน้อย 1 พรรษานะ ถ้าไปเป๋นลูกผู้ชายนะ ก็ต้องบวชนะ บวชทำไม ก็บวชเพื่อสืบต่ออายุพระพุทธศาสนา ฟื้นฟูนะ เพื่อถวายเป๋นพระราชกุศล โดยคณะทำงานของคณะสงฆ์อำเภอสบปราบ บวชจ๋ำพรรษาทดแทนคุณบิดามารดา สืบต่ออายุพระพุทธศาสนา ตั้งแต่วันตี้ 18 นะ เถิงวันตี้ 19 ตุลา 2567 นะ ศรัทธาเนาะ ใผสนใจ๋ สนใจ๋ปี้น้องตางเจียงใหม่ เจียงฮาย พะเยา แป้ น่าน เปิ้นก็มีกั๋นนะ บวชในพื้นตี้ของเฮาก็มี แต่ละอำเภอ เจ้าคณะอำเภอก็ดี เจ้าคณะตำบลก็ดี ตี้เปิ้นมีศักยภาพ มีวัดวาอารามพร้อมตี้จะรองรับก๋านจัดงานใหญ่แบบนี้ เปิ้นก็จัดงานกั๋น เกือบจะทุกอำเภอเนาะ ทุกตำบล แล้วก็ตังจังหวัดก็จัดกั๋น ส่วนใหญ่ก็เป๋นวัดของหลวงป้อเจ้าคณะจังหวัด ตี้ลำปางก็วัดพระแก้วดอนเต้าสุชาดาราม ในวันตี้ 18 เหมือนกั๋น 18 กรกฎานี้ทำก๋านบรรพชาอุปสมบทนะ เนอะ ศรัทธา อันนี้ก็เป๋นข่าวสารตี้แจ้งมาในกลุ่มเครือข่ายของพระนักเผยแผ่พระพุทธศาสนาของภาคเหนือของเฮา เอา ศรัทธาญาติโยมมาปบปะกั๋นวันนี้ ทุกๆ ครั้ง ทุกๆ วัน ในช่วงนี้จะได้อู้เถิงเรื่องของสามเณรเนาะ ซึ่งเป๋นสถาบันนึ่งตี้อาตมาภาพและครูบาอาจ๋ารย์ได้มีก๋านส่งเสริมนะ ส่งเสริมหื้อจ้วยเหลือดูแลลูกพระลูกเณร ครูบาอาจ๋ารย์บางรูปบางองค์เถิงกับว่าไปเอาเด็กๆ ลูกๆ หลานๆ ตี้อยู่บนเขาบนดอยตี้มีโอกาสน้อยตางก๋านศึกษา ปาเปิ้นมาบวช ปาละอ่อนน้อยตังหลายนะ บางทีบ่าเดี่ยวนี้อายุ 6-7 ขวบ ถ้าป้อแม่ผู้ปกครองเปิ้นอนุญาตหื้อก็สามารถเอามาบวชเฮียนระดับชั้นประถมได้ ก็จึงถือทำหื้อต๋อนนี้เนาะ ในวัดวาอารามต่างๆ จะหันว่ามีลูกเณรตั๋วน้อยๆ อยู่นักหนาศรัทธา ไปบิณฑบาตเป๋นต๋าดีเอ็นดู บางคน บางรูปบางองค์นี่ห่มผ้าบ่จ่างกับเตื้อ ห่มรัดอกห่มดองนี่มันหลุดมันหลุยอย่างใดก็มี เป๋นต๋าดีเอ็นดูเนาะ น่าฮักนะ ละอ่อนน้อยๆ นี่มานุ่งเหลืองห่มเหลืองนะ กิริยามารยาท ถ้าครูบาอาจ๋ารย์เปิ้นสอนดีก็น่าฮักน่าจังนะ แต่ว่าละอ่อนอย่างใดก็ต๋าม ศรัทธาญาติโยม โดยวัยเนาะ วัยละอ่อนที่ก่ำลังกิ๋นก่ำลังเล่น ยิ่งน้อยเต้าใดก็ยิ่งอาศัยก๋านฟูมฟักดูแล หื้อก่ำลังใจ๋จ้วยเหลือเขานักขึ้น อย่างตี้วัดปากตาลเจริญตี้อาตมาชอบอู้เถิง เนื่องจากว่ามีลูกเณรตั๋วน้อยๆ มาอยู่ตี้หั้น 14 รูป มาเฮียนชั้นประถมอยู่ตี้ในอำเภอดอยหล่อหั้นน่ะ โรงเรียนในอำเภอดอยหล่อหั้น เปิ้นก็ส่งไปทุกวัน ส่งอันก้ารถหื้อลูกเณรไปเฮียนนะ ไปเฮียนตวยเปิ้น ได้ก้าอันไปโรงเรียนวันละ 20 วันละ 20 ใผบ่กิ๋นหยังก็เก็บมา เก็บอันสตางค์มาใส่ออมสินนะ ส่วนมากก็คงบ่เหลือ ตั๋วน้อยเนาะ กิ๋นสะปะนะ ได้วันละ 20 ไป ก็หันอาจ๋ารย์เปิ้นเยียะอย่างอั้นตึงวันตึงวัน อาตมาก็ได้ปวารณาว่าจะจ้วยต้านอาจ๋ารย์ทุกเดือน อย่างน้อยก็เอาไปแลกเป๋นใบซาวมาแจกลูกเณร เปิ้นได้นำไปโรงเรียน ก็มีศรัทธาญาติโยมหลายต้านหลายคนอยู่ ไปอุปถัมภ์จ้วยเหลือเหมือนกั๋น ก็ขอบคุณกับศรัทธาเนาะ คลื่นสีขาวของเฮาหลายต้านหลายคนตี้โอนปัจจัยไปสนับสนุน แต่วัดบางวัดนะศรัทธา ตี้สื่อของเฮาไปบ่เถิงเนี่ย อาตมาก็อยากจะฝากอี่ป้ออี่แม่ตี้อยู่ใก้วัดใก้วานั้นๆ อยู่บ้าน เฮาอยู่ในหมู่บ้านเนาะ เฮาก็จะมีวัดประจ๋ำหมู่บ้านของเฮา ถ้าหากวัดประจ๋ำหมู่บ้าน วัดตี้ศรัทธาอี่ป้ออี่แม่ตังหลายอุปถัมภ์อยู่ เปิ้นมีลูกพระลูกเณรก็จ้วยกั๋นสอดส่องดูแล ไปดูแลผ่อกอย ไปหื้อก๋ำลังใจ๋ลูกพระลูกเณร น้ำส้มน้ำหวานอะหยังต่างๆ ก้า ข้าวหนมนมเนยต่างๆ กับข้าวกับป๋า ไปเลี้ยงเพลเปิ้นพ่องนะ ไปจะหันความน่าฮัก แล้วก็จะมีหลายสิ่งหลายอย่าง อาจจะทำหื้อจิตใจ๋ของเฮานี้อ่อนโยนลง มีเมตต๋านักขึ้น มีความสุขในก๋านตี้อุปถัมภ์เปิ้นนักขึ้น ได้เข้าไปแอ่วผ่อกั๋นเนาะ ช่วง 2-3 วันนี้ได้ฮ่ำเรื่องเนี้ย ได้อู้จ๋าเกี่ยวกับเรื่องประวัติของสามเณรในพุทธศาสนา เพื่ออยากจะหื้อศรัทธาได้หันว่า สถาบันสามเณรนี้มีมาเมินนานตั้งแต่สมัยพุทธกาล แล้วก็มีความสำคัญในก๋านเผยแผ่พระพุทธศาสนา เป๋นหน่อเนื้อของ เปิ้นเรียกว่าสมณะเนาะ เหล่ากอแห่งสมณะ เหล่ากอ เหล่ากอก็คือ ถ้าเป๋นต้นไม้น่ะ เป๋นเหล่า เป๋นกอ เป๋นหน่อ เป๋นหน่ออ่อน หน่ออ่อนของพุทธศาสนา หน่ออ่อนของพระสงฆ์องค์สังฆเจ้าศรัทธา ก็คือสามเณร สามเณร พระสงฆ์ ครูบาอาจ๋ารย์ตังหลาย ตี้ยังมีอยู่ในประเทศไทยเฮานี้นะ ส่วนใหญ่ตี้มีบารมีธรรมสูงๆ นี่ เปิ้นบวชมาตั้งแต่เป๋นสามเณรนะ หลายรูปหลายองค์นะ ศรัทธา ตี้อาตมาฮู้จักนี่ก็มีเยอะตี้เปิ้นบวชมาตั้งแต่เป๋นสามเณรแล้ว ต่อมาก็ได้อุปสมบทเป๋นสมภารเจ้าอาวาส เป๋นเจ้าหัววัด เป๋นผู้มีคุณธรรมจริยธรรมตี้ดีงาม เป๋นธรรมกถึกหลายรูป เป๋นผู้ทรงความฮู้ในด้านก๋านศึกษาพระพุทธศาสนา เป๋นเปรียญธรรมเก้าประโยคก็มีนะ ไล่ลงมาเถิงเปรียญธรรมสามประโยค แล้วก็นักธรรมเอก ได้บวชได้เฮียนได้ความฮู้หมู่นี้ตั้งแต่เป๋นสามเณรมา สวดโยโกฮ้องต่างๆ ก็ได้จากเป๋นสามเณรมา สามเณรในสมัยก่อนนี่เปิ้นก็เคร่งครัดนะ ครูบาอาจ๋ารย์เปิ้นสอนหลายอย่าง ศรัทธา สอนสวดมนต์ สอนตั๋วเมืองกาอะหยังกาเนี่ย ก็เลยได้ความฮู้จากก๋านเป๋นสามเณรมา ปัจจุบันนี้ก็ยังมีอยู่ ยังมีหลายรูปหลายองค์ตี้ได้เปรียญธรรมเก้าประโยคตั้งแต่เป๋นสามเณร บางรูปบางองค์สวดปาฏิโมกข์ได้ตั้งแต่เป๋นสามเณรพรรษาแรกเนี่ย ศรัทธา แสดงว่าละอ่อนเนี่ย สมองเปิ้นจะดีกว่าคนเฒ่าคนแก่ อย่างหมู่เฮานี่นะ เฮียนหยังมันบ่ค่อยจ๋ำแล้ว ท่องหยังก็บ่ค่อยจ๋ำแล้ว แต่ลูกพระลูกเณรตี้บวชใหม่เนี่ย ต๋อนอายุยังน้อย ยังหนุ่มยังน้อย เปิ้นท่องอะหยังก็จดจ๋ำง่าย ก็จึงเป๋นหน่อเนื้อของพุทธศาสนาตี้มีคุณค่า ทรงคุณค่าตี้ควรจะจ้วยเหลือหื้อก๋านดูแลเนาะ วันนี้อยากจะอู้เถิงสามเณรองค์แรกในพระพุทธศาสนา กู้เตื้อก็อู้เถิงสามเณรหลายรูปหลายองค์มาแล้วเนาะ สังกิจจะสามเณร ติสสะสามเณร สานุสามเณร เรวัตตะสามเณรเนี่ย หลายรูปหลายองค์ ก็มีความฮู้ความสามารถ มีจื้อเสียงเลื่องลือในคุณธรรมแตกต่างกั๋นไป วันนี้อยากจะอู้เถิงสามเณรรูปแรกในพุทธศาสนา ศรัทธาญาติโยมก็คงจะฮู้จักแล้วว่าเป๋นใผเนาะ ถ้าใผบ่ฮู้จักกำเตื้อยกมือขึ้น มีอยู่กา คนบ่ฮู้นี่เนาะ สามเณรรูปแรกในพุทธศาสนา พระพุทธศาสนาก็คือสามเณรลาหุล ศรัทธา ลาหุลนี่เป๋นใผเนาะ โอ้ ถ้าใผฮู้จักก็เต๋มทีนักแกนะ นับถือพุทธศาสนา บ่ฮู้เรื่องราวของพุทธประวัตินี่ ก็คงบ่มีเนาะ ลาหุลก็คือเป๋นลูกของเจ้าชายสิทธัตถะนะ เจ้าชายสิทธัตถะ บางคนว่าลูกพระพุทธเจ้าเองนะ ก็ได้นะ แต่ว่าต๋อนนั้นเปิ้นเป๋นพระโพธิสัตว์อยู่ เป๋นเจ้าชายสิทธัตถะอยู่ ยังอยู่เป๋นฆราวาสครองเรือน ก็เป๋นธรรมดา ฆราวาสครองเรือน มีภรรยาก็ต้องมีลูก ศรัทธา ตี้เกิดตวยกั๋นก็คือลาหุล ลาหุล ลาหุลก็เป๋นจื้อตี้เจ้าชายสิทธัตถะเป๋นผู้ตี้รำพึงรำพันขึ้นมา ต๋อนนั้นก็เบื่อหน่ายอยากจะออกบวชแล้ว ไปออกตรวจบ้านตรวจเมือง เรียกว่าไปออกไปดูความเป๋นอยู่ของประชาชน เสด็จประพาสไปดูไปชมความเป๋นอยู่ประชาชน ได้ไปหันคนแก่คนเจ็บคนต๋าย โอ้ มานั่งรำพึงรำพัน เฮาก็จะต้องแก่ต้องเจ็บต้องต๋าย พิมพายโสธราก็เหมือนกั๋น ตั๋วเฮาก็เหมือนกั๋น วันนึ่งก็ต้องแก่ พระเจ้าสุทโธทนะก็ต้องแก่ เออ น่าเบื่อหน่าย ชีวิตนี้มีแต่ความทุกข์ มีแต่ความเจ็บความป่วย ความแก่เป๋นตุ๊กข์ ความเจ็บเป๋นตุ๊กข์ ความต๋ายเป๋นตุ๊กข์ เฮาจะป๊นไปได้อย่างใดนะ คนโล้นมาบอกว่า พระโอรสประสูติแล้วพระเจ้าข้า อิโล ฮะ โอ้ ลาหุโล ลาหุโล เนี่ย ลาหุโลก็คือลาหุล บ่วงเกิดขึ้นแล้ว บ่วงเกิดขึ้นแล้วนะ ศรัทธา บ่วงตี้จะทำหื้อพระองค์บวชยากขึ้นน่ะ เกิดขึ้นแล้ว อันธรรมดาความฮักในบุตรธิดาตังหลายเนี่ย ย่อมมีแก่บิดามารดา มันเป๋นธรรมดา พระเจ้าชายสิทธัตถะก็เหมือนกั๋น พอฮู้ว่าลูกเกิดขึ้นแล้วเนี่ย ศรัทธาญาติโยม ความฮักธรรมชาติของสัตว์ตังหลายย่อมจะฮักลูก ฮักทายาทตี้เกิดขึ้นมา พระองค์มองว่าคนตี้เกิดขึ้นมาเนี่ย มันจะเป๋นบ่วง บ่วงดึงมัดพระองค์บ่หื้อได้บวชง่ายๆ พระองค์ได้จึง จึงรำพึงรำพันกำนี้ออกมาว่า ลาหุโล ลาหุโล คนตี้มาบอกนั้นก็นึกว่าตั้งจื้อไว้แล้ว ล่นกลับไป บอกว่าเจ้าชายเปิ้นตั้งจื้อมาแล้วว่าลาหุล ลาหุล เกยได้จื้อว่าสามเณรลาหุล ศรัทธา สามเณรลาหุลก็ได้บวชต๋อนตี้พระพุทธเจ้าได้เสด็จไปกรุงกบิลพัสดุ์ ไปโปรดพระประยุรญาตินะ เดี๋ยวเรื่องราวจะเป๋นอย่างใด เฮามาฟังตวยกั๋นเนาะ มีเวลา 2 ชั่วโมง ก็น่าจะจบใน 2 ชั่วโมงนี้ 18 เถิง 20 นาฬิกา ศรัทธา ลาหุลสามเณรนะ เป๋นผู้ตี้เกิดในวรรณะสูง มีก๋านศึกษาตี้ยอดเยี่ยมนะ มีความประพฤติปฏิบัติดี สมควรตี้จะนำมาเป๋นตั๋วอย่าง และก็ท่านได้รับก๋านจัดไว้ในจ๋ำนวนพระอสีติมหาสาวก ทั้งยังได้รับก๋านยกย่องจากพระบรมศาสดาว่าเป๋นผู้เลิศตี้สุดในฝ่ายตี้ใคร่ต่อก๋านศึกษา แต่เหตุผลทั้งหมดตี้ปรากฏแก่ท่านก็เนื่องมาจากเหตุผลในอดีตชาติและปัจจุบันชาติ โดยต้านเองนั้นได้สร้างบุญญาบารมีไว้ในอดีต ท่านสามเณรลาหุลนี้ตี้มีบันทึกไว้ในคัมภีร์อรรถกถา มโนรสปุรณี ตี้ขยายความบาลีคัมภีร์อังคุตตรนิกายเอกนิบาต ว่าต๋อนนั้นท่านเกิดเป๋นบุตรคฤหบดีมหาศาล ก็คือตระกูลตี้มีทรัพย์มาก คหบดีมหาศาล มีทรัพย์มาก ทรัพย์สินเงินคำมาก ในกรุงหงสาวดี ตรงกับสมัยพุทธกาลแห่งพระพุทธเจ้าพระนามว่าปุทุมุตตระ และถ้าจะประมาณเวลาก็ได้ 100,000 กัปล่วงมาแล้ว ศรัทธาญาติโยม เมื่อคหบดีบุตรทั้งสองเจริญเติบโตแล้ว บิดาได้ล่วงลับดับชีวิตไป ต้านตังสองนะ ซึ่งเป๋นบุตรคหบดีนั้น คือต๋อนนั้นตี้เกิดเป๋นบุตรคหบดีมหาศาล ก็คือตระกูลตี้มีสมบัติมาก ท่านร่วมกับท่านพระรัฐบาลนะ พระรัฐบาลนี่ก็เป๋นปี้น้องร่วมกั๋นในสมัยนั้นเนาะ ศรัทธาญาติโยม เป๋นปี้น้องกั๋นนะ ท่านกับพระรัฐบาล เกิดในตระกูลคหบดีตี้มีทรัพย์มาก อยู่มาป้อแม่ได้เสียชีวิต ล่วงลับไป บุคคลทั้งสองนี้ เมื่อมีสิทธิ์ดูแลทรัพย์สิน จึงได้หื้อผู้กระทำหน้าตี้เฝ้าคลังสมบัติ เปิดคลังสมบัติออกมาดู ก็ฮู้ว่าสมบัติของบรรพบุรุษมีอยู่มากจ๋นนับบ่ถ้วน จึงกึ๊ดใคร่ครวญว่าทรัพย์สมบัติจ๋ำนวนมากมายเช่นนี้ บรรพชนตังหลายของเฮามีปู่และบิดาเป๋นต้น บ่สามารถตี้จะนำติดตั๋วไปได้ ต่างต้องพากั๋นทอดทิ้งไว้เช่นนี้ บัดนี้เฮาตึงสองควรจะหาอุบายอย่างใดอย่างนึ่ง เพื่อจะทำหื้อทรัพย์เหล่านี้ติดตั๋วไปในอนาคตกาล นะ ศรัทธา ก็กึ๊ดว่า โอ้ ป้อแม่บิดามารดาปู่เฮาอย่างต่างๆ นี้ หาทรัพย์สมบัติไว้ แต่บ่ได้เอาทรัพย์สมบัติติดตั๋วไปเลย เฮาสองคนปี้น้องนี่ก็มากึ๊ดว่าเฮาจะเยียะจาใด ตี้จะเอาทรัพย์นี่ติดตั๋วไปในอนาคตกาลได้ ศรัทธาลองกึ๊ดผ่อเลาะ ถ้าเป๋นเฮา เฮาจะเอาติดตั๋วไปอย่างใด บ่าเดี่ยวนี้เฮามีทรัพย์สินเงินคำกา มีเงินฝากในธนาคาร มีตี้ดิน มีอะหยังต่างๆ อยู่ในพื้นพิภพของเฮานี้ ในหมู่บ้าน ในชุมชนของเฮานี้ ตี้เป๋นทรัพย์สินของเฮา ลองกึ๊ดผ่อว่าเฮาจะเอาติดตั๋วไปอย่างใด สองคนปี้น้องก็ก่ำลังกึ๊ดกั๋นว่าจะเอาติดตั๋วไปอนาคตกาลจะทำอย่างใด เมื่อตึงสองนี่กึ๊ดหาวิธีได้แล้ว จึง วิธี เปิ้นหาวิธีได้อย่างใด หาวิธีได้แล้วอะ ศรัทธา ศรัทธาได้แล้วหยัง สองคนปี้น้องนี่หาวิธีได้แล้ว เยียะอย่างใด จึงได้ตั้งโรงทานขึ้นตี้ประตู๋บ้านทั้งสี่แห่ง ประตู๋บ้านมีอยู่สี่ทิศ ก็ตึงสี่ทิศ ตั้งใจ๋บริจาคมหาทานแก่คนกำพร้าและคนเดินทางไก๋เป๋นต้น ด้วยก๋านบริจาคมหาทานของคหบดีบุตรนะ ลูกของเศรษฐีตึงสองนี้ มีข้อแตกต่างกั๋น ในเวลาหื้อทานอยู่คนละแบบนะ แตกต่างกั๋นสองคนปี้น้อง คนนึ่งก่อนจะหื้อทานอะหยัง ต้องถามผู้มาขอเสียก่อนว่า เขามีความประสงค์สิ่งใด แล้วก็จัดสิ่งนั้นไปต๋ามความประสงค์ จึงได้นามว่า อาคตวาจก ผู้ไต่ถามผู้ตี้มาเถิงก่อน แล้วก็หื้อ ส่วนอีกคนบ่ถามผู้มาขอเลย พอมีผู้มาขอ ก็จัดสิ่งของใส่ลงไปในภาชนะของผู้ขอนั้นทันที แล้วก็ส่งหื้อไป จึงได้นามว่า อนาคตวาจก ผู้บ่ถาม บ่ถามก่อนเลย หื้อเลย วันนึ่งคหบดีบุตรตึงสองนี้ ได้จวนกั๋นออกไปนอกบ้านตั้งแต่เช้าตรู่เพื่ออาบน้ำชำระร่างกาย ไปอาบน้ำ บ้านเฮาอาบในห้องน้ำนี่ เปิ้นอาบน้ำน้ำต้านะศรัทธา บ่อน้ำนอกบ้านน้ำต้าเปิ้นน่ะ ในขณะนั้นก็มีดาบสผู้มีฤทธิ์มากสองต๋น เหาะมาจากป่าหิมพานต์ เพื่อจะออกเที่ยวภิกขาจาร โดยได้เหาะมาลงในสถานตี้ตี้ใก้กับคหบดีบุตรทั้งสองพักอยู่ แล้วก็ยืนอยู่ในตี้ข้างนึ่งของบุคคลทั้งสองนั้น ดาบสทั้งสองก่ำลังจัดเครื่อง ลูกนั้นทั้งสองก่ำลังจัดเครื่องบริขาร มีภาชนะ ดาบสสองต๋นเหมือนกั๋น ดาบสทั้งสองก่ำลังจัดเครื่องบริขาร มีภาชนะเปลือกน้ำเต้าเป๋นต้น เตรียมจะเข้าไปในหมู่บ้านเพื่อจะบิณฑบาตขออาหาร บุตรของเศรษฐีก็ตรงเข้าไปหาดาบสทั้งสอง แล้วก็นมัสการกราบไหว้ด้วยความเคารพอย่างจริงใจ ดาบสทั้งสองก็จึงถามขึ้นก่อนว่า ดูก่อนบุรุษทั้งสองผู้มีบุญมาก ท่านทั้งสองพากั๋นมาตั้งตี้นี่ตั้งแต่เมื่อไร คหบดีบุตรทั้งสองก็ตอบว่า ข้าแต่พระผู้เป๋นเจ้าผู้เจริญ ข้าพเจ้ามาเถิงเมื่อสักครู่นี้เอง ทั้งสองตอบแล้วก็ได้รับภาชนะเปลือกน้ำเต้าจากมือของดาบสทั้งสองนั้น และนำปาดาบสไปคนละต๋น กลับไปตี้เรือนของต๋น หลังจากเวลาถวายอาหารหื้อดาบสทั้งสองนั้นเสร็จแล้ว ต่างก็ปากั๋นนิมนต์ท่านทั้งสองมาฉันตี้บ้านของต๋นเป๋นนิจทุกวัน ดาบสตึงสองนั้นมีตี้พักเวลากลางวันแตกต่างกั๋น แตกต่างกั๋นไปต๋นละสถานตี้ ดาบสต๋นนึ่งเป๋นผู้ขี้ร้อน ชอบฮ้อน เป๋นคนขี้ฮ้อน มักชอบลงไปพักกลางวันอยู่ในนาคพิภพ ภายใต้มหาสมุทร ด้วยอำนาจแห่งฤทธิ์ และเวลาดาบสนั้นมาฉันอาหารตี้บ้านของอุปัฏฐากของต๋น ท่านก็กระทำภัตตานุโมทนาโดยกล่าวว่า ขอหื้อภพอันเป๋นตี้อยู่ของท่านอุปัฏฐากจงเป๋นเหมือนกับพิภพแห่งพญาปฐวินทรนาคราชนั้นเถิด อันนี้เป๋นกำอนุโมทนาของดาบสกล่าวทุกวันทุกครั้ง อยู่มาวันนึ่งกุดุมพีผู้เป๋นอุปัฏฐากจึงถามดาบสนั้นว่า ข้าแต่ท่านผู้เจริญพระเป๋นเจ้า เวลาพระผู้เป๋นเจ้ากระทำอนุโมทนาตาน พระผู้เป๋นเจ้าย่อมจะกล่าวว่า ขอหื้อภพอันเป๋นตี้อยู่ของท่านจงเป๋นเหมือนพิภพของพญาปฐวินทรนาคราชนั้นเถิด ดังนี้ ข้าพเจ้ายังบ่ทราบความหมายแห่งกำอนุโมทนานั้นเลยขอรับ ดาบสก็ตอบว่า โอ้ ดูก่อนกุดุมพี กำอนุโมทนาทานนั้นก็มีความหมายว่า ขอหื้อสมบัติของท่านจงเป๋นเช่นกับสมบัติของพญาปฐวินทรนาคราชนั้น นับแต่นั้นมากุดุมพีเมื่อทราบความหมายแล้ว จึงตั้งใจ๋ไว้ทุกครั้งในก๋านถวายตาน เพื่อหื้อได้สมบัติแห่งพญาปฐวินทรนาคราชนั้น ส่วนดาบสอีกต๋นนึ่ง ท่านได้ไปพักผ่อนอิริยาบถเวลากลางวันตี้สวรรค์จั๊นดาวดึงส์ ในเสลีสะสกวิมาน ก็คือวิมานเงิน อันเป๋นวิมานตี้ว่างเปล่าจากเทพบุตรและเทพธิดา ท่านได้เห็นทิพยสมบัติของท้าวสักกะเทวราชพระอินทร์ ทั้งเวลาไปและมา เพราะเหตุนั้นเวลาดาบสกล่าวคำอนุโมทนาทาน แก่อุปัฏฐากของตน ท่านก็กล่าวว่า ขอหื้อตี้อยู่ของท่านจงเป๋นดังวังวิมานของท้าวสักกะเทวราชเถิด ฝ่ายกุดุมพีมีความข้องใจ๋จึงถามดาบสนั้นว่า เพราะเหตุใดอาจ๋ารย์จึงได้อนุโมทนาอย่างนั้น ดาบสก็เล่าหื้อฟังว่า ไปหันวิมานของท้าวสักกะเทวราชมา ก็ขออยากหื้อท่านเนี่ยมีสมบัติเหมือนกับตี้ได้ไปหันในสวรรค์จั๊นดาวดึงส์ตี้ท้าวสักกะเทวราชนั้นพักอยู่อาศัยนั้น เออ มันงดงามอะ เวลาคหบดีบุตรทั้งสองต๋ายจากนั้นแล้วก็ได้ไปเกิดในสถานตี้ตี้ตนตั้งความปรารถนาไว้ กุดุมพีคนนึ่งผู้ปรารถนาได้สมบัติในนาคพิภพก็ได้ไปเกิดเป๋นพญานาคชื่อว่าปฐวินทรนะ แต่ในอรรถกถาคัมภีร์ปัญจสูทนีปรากฏจื้อว่าปาลิตะ ส่วนจื้อว่าปฐวินทรนั้นเรียกต๋ามจื้อพญานาคตั๋วก่อน คือผู้ตี้อยู่ก่อนนั้นเนาะ พญานาคปฐวินทรเมื่อมาเกิดในนาคพิภพแล้ว ได้ทอดทัศนาก๋านหันอัตภาพของตนตี้ต้องมาเกิดเป๋นพญานาค ก็เกิดความเสียใจ๋ จึงหวนกึ๊ดว่าดาบสได้พรรณนาคุณของสถานตี้อันเป๋นตี้เจริญใจ๋แก่เฮา บ่เป๋นตี้เจริญใจ๋แก่เฮาเลย เพราะก๋ำเนิดของนาคนี้ ต้องใจ๊ต๊องเลื้อยคลานไปไหนมาไหน ดาบสต๋อนตี้เฮาอุปัฏฐากนั้น ท่านเห็นจะบ่ฮู้สถานตี้อื่นเป๋นแน่แต๊ นะ ก็คือในขณะนั้นพวกนางนาคตี้มีร่างก๋ายประดับตกแต่งสวยงามดีแล้ว ต่างถือเครื่องทิพยดุริยางค์ดนตรีมาบรรเลงขับกล่อม ขึ้นไปในทิศทั้งปวง และในเวลานั้นพญานาคปฐวินทรก็ละอัตภาพจากนาคมาเป๋นมนุษย์หนุ่มแน่น อันนึ่งร่างก๋ายของนาคตี้ก๋ายมาเป๋นมนุษย์นั้น จะต้องกลับไปเป๋นนาคต๋ามเดิมอีก โดยมีเหตุผลต๋ามตี้กล่าวไว้ในพระวินัยปิฎกคัมภีร์มหาวรรค ว่าในเวลาปฏิสนธิ คือเวลาเกิด ในเวลาหลอกคาบต้องกลับไปเป๋นนาค และในเวลานอนหลับกลับไปเป๋นนาค ในเวลาเสพเมถุนกับนางนาคนะศรัทธา ในเวลาจุติหรือว่าต๋ายหรือเคลื่อนไป ก็จะเป๋นสภาพเหมือนนาคอีก อันนี้คือพญานาคแป๋งร่างเป๋นมนุษย์ได้นะ มนุษย์หนุ่ม มีกฎอยู่อย่างนึ่งตี้ท้าวมหาราชทั้งสี่ คือท้าวธตรัฐะ ท้าววิรุฬหก ท้าววิรูปักษ์ ท้าวกุเวร หรือว่าท้าวเพชรสุวรรณ มีกฎอยู่สี่อย่าง คือตังสี่นี้ต้องขึ้นไปเฝ้าพระอินทร์ในสวรรค์ชั้นดาวดึงส์ทุกกึ่งเดือน เพราะฉะนั้นพญานาคปฐวินทรก็จึงได้ขึ้นไปเฝ้าพระอินทร์ รวมกับท้าววิรูปักษ์ ในฐานะตี้พญานาคปฐวินทรเป๋นบริวารของท้าววิรูปักษ์ ฝ่ายพระอินทร์ทอดพระเนตรหันพญานาคปฐวินทรแต่ไก๋ก็จ๋ำได้ว่า เวลาตี้พญานาคนั้นเข้ามาอยู่ใก้ตี้ใก้ จ๋ำได้ว่าเป๋นใผ ฉะนั้นต๋อนตี้นาคนั้นเข้ามายืนอยู่ตี้ใก้ก็ถามว่า ดูก่อนสหาย ท่านได้ไปเกิดในสถานตี้ไหนเล่า พญานาคปฐวินทรก็กราบทูลว่า ข้าแต่มหาเทวราช ขอพระองค์อย่าตรัสถามเลย เพราะพระเจ้าข้า เพราะว่าข้าพระองค์ไปเกิดในก๋ำเนิดของผู้เลื้อยคลานไปโดยท้อง ส่วนพระองค์ทรงได้กัลยาณมิตร จึงทรงบังเกิดในสถานตี้ดี เนื่องจากได้มิตรตี้ดีนั่นเอง พระอินทร์ก็ตรัสปลอบใจ๋พญานาคปฐวินทรว่า ดูก่อนสหาย ท่านอย่าเสียใจ๋ว่าเฮาได้บังเกิดในสถานตี้บ่ดีเลย บัดนี้พระเจ้าปุถุมุตตรสัมมาสัมพุทธเจ้า พระองค์เสด็จอุบัติขึ้นในโลกแล้ว สหายจงกระทำบุญกุศลในสำนักพระพุทธเจ้าพระนามว่าปทุมุตตรสัมมาสัมพุทธเจ้า แล้วตั้งความปรารถนา หื้อได้มาเกิดในตี้นี้ เฮาตึงสองจะได้อยู่หื้อเป๋นสุขสถาพรตวยกั๋นว่า พญานาคปัทวินทรก็กราบทูลรับว่า ข้าพระองค์จะทำต๋ามตี้พระองค์ตรัสบอกพระเจ้าข้า พญานาคกราบทูลลากลับนาคพิภพ แต่ก่อนตี้จะกลับไปยังนาคพิภพก็ได้แวะเข้าไปเฝ้ากราบทูลอาราธนาพระปุถุมุตตระสัมมาสัมพุทธเจ้า เพื่อหื้อเสด็จไปเสวยพระกยาหารยังนาคพิภพของตน ครั้นกลับมาเถิงนาคพิภพแล้ว พญานาคปัทวินทรพร้อมกับพวกนาคบริวารจ้วยกั๋นจัดแจงเครื่องสักการะปู๋จาตลอดคืน รุ่งเจ๊าขึ้นมาพระพุทธเจ้าปุถุมุตตระสัมมาสัมพุทธเจ้าตรัสกับพระสุมนะเถระ ผู้เป๋นอุปัฏฐากของพระองค์ว่า ดูก่อนสุมนะ วันนี้ตถาคตจะไปบิณฑบาตสถานตี้ไก๋ อย่าหื้อพวกภิกษุตี้เป๋นปุถุชน เจ้าเจริญปอนแม่ อัน อะหยังก่อ ไหว้สาหั้น เฮาว่าจะโอนไปอัน ตี้ของต้านน่ะ ของตุ๊ลุง ของตุ๊ลุงน่ะ เออ เอาไปฮอมเตียน เออ ฮอมเตียนนิมนต์จอมพ่ออะ เออ เออ แล้วก็รหัสมันอะหยังก็ลืมไปแล้ว เออ รหัสก็ยังบ่จดอะ หื้อเปิ้นบอก หื้อโบยๆ ก็บ่จดอะ คนนั้นเนาะ เออ ลืม มันลืมไปแล้ว เอาลืมก็จดใหม่ เข้าใจ๋เร็วๆ ปากกามา เข้าใจ๋เนาะ อีหว่า โอ้ย กำเดียว กำเดียว เออ เข้าใจ๋แหละ เออ เข้าใจ๋นะ เออ เข้าใจ๋นะ อีหว่า เอา 545 545 256 256 7959 7959 โอ้ ได้ละเนาะ ธนาคารไทยพาณิชย์ ไทยพาณิชย์ เออ เรียบร้อย เอาก่าบอกมา 500 โอ้ อย่างนักกว่ามีนัก สาธุเน่อ จดเรียบร้อยแล้ว เออ เออ ก็เดี๋ยวจะโอนเนอะ แล้วลูกหลานสาวโอนวันนี้ เออ ฟังรายก๋านอยู่ก้ำเดี๋ยวนี้ ฮะ ฟังก้ำ ฟัง จ้า เออ ฟัง ตลอดเนอะ เออ สาธุ เอา สาธุ พญานาคจะไปแล้ว สาธุ สาธุ เออ แสง เออ แม่จันหอมมีมา ท่าตุ้ม บ้านท่าตุ้ม อ้าว เถิงไหนตะกี้ อ้าว เออ พระพุทธเจ้าก็สั่งสุมาณะนะ ดูก่อนสุมาณะ วันนี้ตถาคตจะไปบิณฑบาตไก๋ เพราะฉะนั้นภิกษุตี้เป๋นปุถุชนบ่ต้องตวยไปเน่อ ลำบากนะ จงหื้อแต่ภิกษุตี้แตกฉานชำนาญในพระไตรปิฎก และสำเร็จอภิญญาหกประก๋านเท่านั้น เหาะเหินเดินอากาศ ดำดินมุดดิน มีต๋าทิพย์ ตี้เป๋นพระอรหันต์ตี้มีปฏิสัมภิทาแล้วเท่านั้นตี้จะไปตวยได้ อันนี้ก็สั่งพระสุมาณะ พระสุมาณะเถระฮับพุทธบัญชาแล้วก็เที่ยวไปบอกแก่ภิกษุตังหลายหื้อทราบต๋ามพุทธประสงค์ เมื่อภิกษุ 100,000 รูป มีผู้มีคุณธรรม ตี้มีคุณธรรมต๋ามตี้ทรงมีพระประสงค์ ได้ฮับทราบ ก็เหาะต๋ามเสด็จพระพุทธเจ้าปทุมุตตระไปยังนาคพิภพนั้น พญานาคปัทวินทรพร้อมโดยนาคบริวาร ก็ปากั๋นออกไปทำก๋านต้อนฮับพระพุทธเจ้าและภิกษุทั้งปวง ได้ดูแลภิกษุสงฆ์ตี้แวดล้อมพระพุทธเจ้าตลอดเรื่อยไป ตั้งแต่ต้นจ๋นแลเห็นอุปเรวตสามเณร ผู้เป๋นโอรสของพระพุทธเจ้า พระนามว่าปุถุมุตตระสัมมาสัมพุทธเจ้า เป๋นผู้ตี้มีอายุน้อยตี้สุดในหมู่แห่งภิกษุทั้งหมด เมื่อได้หันอุปเรวตสามเณรแล้ว พญานาคจึงพินิจพิจารณาตรวจดูสรีระตี้มีลักษณะปรากฏคล้ายคลึงกับพระผู้มีพระภาคเจ้ามาก ก็ทำหื้อเกิดปีติปราโมทย์ศรัทธา ปีติปราโมทย์อิทธานุภาพของพระภิกษุสาวกทั้งหลายก็มีมากมาย แต่บ่น่าอัศจรรย์นัก ส่วนอิทธานุภาพของสามเณรน้อยรูปนี้น่าอัศจรรย์ยิ่งนัก ว่าอั้น เกิดความปีติชื่นชมยินดี ครั้นพระพุทธเจ้าพระนามว่าปุทุมุตตะประทับเหนือพุทธอาสน์ในนาคพิภพเรียบร้อย และภิกษุตังหลายก็นั่งลงเป๋นลำดับต๋ามอายุพรรษา นับเป๋นระยะเวลานับต๋ามอายุตี้บวชมากั๋นนะ นั่งต๋ามลำดับอย่างบ้านเฮาเดี๋ยวเนี้ย อาสนะของอุปเรวตะสามเณรนั้นตั้งอยู่ตรงกับพระพักตร์ของพระเจ้าปุทุมุตตะสัมมาสัมพุทธเจ้าพอดี พญานาคปัทวินทรคณะถวายข้าวต้มและขนมได้ชำเลืองดูพระพุทธเจ้าพระนามว่าปุทุมุตตะสัมมาสัมพุทธเจ้า แล้วก็แลดูอุปเรวตะสามเณรนะ แลผ่อพระพุทธเจ้าก็มาผ่อสามเณร ยิ่งพินิจพิจารณาพิเคราะห์ดูสามเณรก็ยิ่งหันมหาบุรุษลักษณะ 32 ประก๋านในร่างกายปรากฏชัดมากขึ้น เจริญปอน นมัสการครับ โอ้ บ่ต้าเตื้อก้า แท้ครับ โอ้ ยังต้าเตื้อก้า ฟังโทรเลย โทรมาอีกแล้วครับเนาะ เออ เออ สาธุ โทรมาร่วมรายการตวยครับเนาะ สาธุ โทรมาก๋ำลังใจ๋ตวยครับเนาะ สาธุเน่อ วันหลังโทรมาต้องเก็บตังค์ละ แฟนพันธุ์แท้เนี่ย เก็บกั๊งละ 50 ถ้าเก็บตังค์ได้นักจะถวายหื้อเลยครับเนาะ สาธุนะ บุญฮักษา ครับ นมัสการครับ สาธุจ้ะ เนาะ พญานาคก็หันอัน ก็หันมหาบุรุษลักษณะ 32 ในร่างกายปรากฏชัดมากขึ้น ดูแล้วคล้ายกับมหาบุรุษลักษณะในพระวรกายของพระเจ้า พระพุทธเจ้าพระนามว่าปุทุมุตตะนั้น พญานาคก็จึงคะนึงอยู่ในใจ๋ว่า สามเณรน้อยรูปนี้คล้ายกับพระพุทธเจ้า แต่สามเณรนี้เป๋นอะหยังกับพระสัมมาสัมพุทธเจ้าน้อ อี้ว่าศรัทธา เอ๊ะ หยังมาเหมือนกั๋น หยังมาเหมือนกั๋นอี้เนาะ บ้านเฮาจะว่านะ นั่งแลไปแลมา เอ๊ะ อย่างใดมาเหมือนกั๋น แต่ว่า ก็จึงเรียนถามภิกษุองค์นึ่งตี้นั่งอยู่ในตี้ใก้ว่า สามเณรนี้เป๋นอะหยังกับพระพุทธเจ้าขอรับ สาบจ๊าง ภิกษุนั้นก็ตอบว่า อ๋อ สามเณรนี้เป๋นพุทธชิโนรส พุทธชิโนรสก็คือลูกนะ ลูกของพระพุทธเจ้า ลูกของพระพุทธเจ้า พญานาคปัทวินทรก็จึงคิดว่าสามเณรนี้เป๋นผู้ประเสริฐ ได้เป๋นพระโอรสของพระสัมมาสัมพุทธเจ้าผู้ทรงคุณประเสริฐสุด ผู้ทรงเลิศโดยพระสิริโฉม แต่สามเณรนี้มีร่างกายบางส่วนคล้ายกับพระวรกายของพระสัมมาสัมพุทธเจ้ามาก เพราะฉะนั้นเฮาควรจะได้เป๋นเช่นสามเณรนี้ในอนาคตกาล พญานาคดำริเช่นนี้จึงถวายมหาทานอยู่ตลอด 7 วันศรัทธา เมื่อครบ 7 วันแล้วพญานาคปัทวินทรจึงตั้งความปรารถนาในตี้เฉพาะพระพักตร์ของพระพุทธเจ้าปุทุมุตตะสัมมาสัมพุทธเจ้าว่า ขอหื้อข้าพระองค์ได้เป๋นพระโอรสของพระพุทธเจ้าพระองค์ใดพระองค์นึ่งในอนาคตกาลโน้น เหมือนอุปเรวตสามเณรนี้ โดยอานุภาพแห่งอธิการกุศล ผลของตานนี้เถิดพระเจ้าข้า ผลของตานนี้ขอหื้อข้าพเจ้านี้ได้เกิดเป๋นโอรสของพระพุทธเจ้าองค์ใดองค์นึ่งในอนาคตโดยเถิดพระเจ้าข้า ว่า ตั้งความปรารถนาไว้ พระพุทธเจ้าทรงพิจารณาหันว่าบ่มีอุปสรรคสิ่งใดจะมาขัดขวางพญานาคต๋นนี้ได้ ในอนาคตจะได้เป๋นโอรสของพระพุทธเจ้าพระองค์ใดพระองค์นึ่งแน่นอน ก็ได้พยากรณ์ว่าท่านจะได้เป๋นพระโอรสของพระสมณโคดมพระพุทธเจ้า ในอนาคตกาลสมความปรารถนานั้นว่า ครั้นพระองค์ทรงพยากรณ์แล้ว จึงเสด็จจากนาคพิภพ แล้วก็กลับไปยังวิหารของพระองค์ พญานาคปัทวินทรเมื่อเถิงก๋านก๋ำหนดกึ่งเดือนแล้ว ก็ได้ขึ้นมาเฝ้าท้าวสักกะเทวราชแหม พร้อมกับท้าววิรูปักษ์ ณ สวรรค์ชั้นดาวดึงส์ต๋ามปกติ ท้าวสักกะเทวราชก็ตรัสถามพญานาคปัทวินทรนั้นว่า ดูก่อนสหาย ท่านทำบุญตั้งความปรารถนาหื้อมาเกิดในเทวโลกนี้แล้วหรือ พญานาคปัทวินทรก็กราบทูลว่า ข้าพระองค์กระทำบุญแล้ว แต่บ่ได้ตั้งความปรารถนาหื้อมาเกิดในเทวโลกนี้พระเจ้าข้า ว่า อ้าว พระอินทร์ก็สงสัย เอ้า จาใดอ่ะ ท่านได้หันโต้ษหรือความบ่ดีมีอย่างไรหรือ จึงบ่ได้ตั้งความปรารถนาหื้อมาเกิดตี้เทวโลกนี้ พญานาคก็บอกว่า ข้าพระองค์บ่ได้หันความบ่ดีอะหยังในเทวโลกนี้ แต่ได้หันอุปเรวตะสามเณร ผู้เป๋นโอรสของพระพุทธเจ้า พระนามว่าปุทุมุตตระแล้วชอบใจ๋ จึงตั้งความปรารถนาขอหื้อได้เป๋นโอรสของพระพุทธเจ้าองค์ใดองค์นึ่งในอนาคตกาลพระเจ้าข้า พญานาคปัทวินทรก็กราบทูลชี้แจงเรื่องตี้ตั้งความปรารถนาหื้อต๊าวสักกะเทวราชทรงทราบ เมื่อทรงกราบทูลเชิญชวนแล้วก็กราบทูลเชิญชวนว่า ข้าแต่จอมเทพผู้ทรงประเสริฐ ข้าพระองค์มีความประสงค์จะขอหื้อพระองค์ทรงตั้งปณิธาน คือก๋านตั้งความปรารถนาไว้สักอย่างนึ่งเถิด เพื่อเฮาตังสองจะได้เกิดมาพบกั๋นแหม บ่พลัดพรากจากกั๋น เมื่อเกิดขึ้นในชาติต่อไปพระเจ้าข้า สมเด็จอมรินทราธิราชท้าวสักกะก็ฮับถ้อยกำของพญานาคปัทวินทร ก๋านต่อมาได้ทรงทัศนาหันพระพุทธเจ้ามีอานุภาพมากองค์นึ่ง จึงทรงพิจารณาว่ากุลบุตรนี้ออกจากตระกูลไหนแล้วบรรพชาหนอ ก็ทรงทราบว่ากุลบุตรนี้เป๋นบุตรของตระกูลตี้มีความสามารถตี้จะทรงไว้ซึ่งบ้านเมืองอันแตกทำลายแล้วกอบกู้หื้อกลับคืนมาเป๋นปกติดังเดิมได้ และกุลบุตรนี้เป๋นผู้มีศรัทธามาก ยอมอดอาหารอยู่เถิง 14 วัน แล้วจึงขออนุญาตมารดาบิดาออกบวชในพุทธศาสนาได้ ครั้นพระอินทร์ทรงทราบแล้วก็ทำทีเป๋นประหนึ่งว่ายังบ่ทรงทราบ จึงทรงกราบทูลถามพระพุทธเจ้าปุทุมุตตระสัมมาสัมพุทธเจ้าว่า พระภิกษุองค์นั้นเป๋นอะหยัง และได้ทรงสดับกำดำรัสตอบว่า ตอบแล้วก็ทรงกระทำก๋านสักการะบูชาแด่พระพุทธเจ้าอยู่ตลอด 7 วันเหมือนกั๋น แล้วพระอินทร์ก็ตั้งความปรารถนาว่า ข้าแต่พระองค์ผู้สวัสดิภาคผู้โชคดี โดยอำนาจของกุศลตี้ข้าพเจ้าทำนี้ ขอหื้อข้าพระองค์ได้เป๋นผู้เลิศกว่าภิกษุตังหลายผู้บวชโดยศรัทธา ในพระศาสนาของพระสัมมาสัมพุทธเจ้าองค์ใดองค์นึ่งในอนาคต เหมือนกับภิกษุองค์นี้โดยเถิด พระพุทธเจ้าก็ทรงเห็นว่าปณิธานนี้คือตี้ตั้งความปรารถนาของท้าวสักกะนี้จักสำเร็จต๋ามความปรารถนาแน่นอน ก็ได้พยากรณ์ว่ามหาบพิตรจะได้เป๋นผู้เลิศกว่าภิกษุตังหลาย ผู้บวชโดยศรัทธาในศาสนาของพระสมณโคดมสัมมาสัมพุทธเจ้าในอนาคตกาลแน่นอน ท้าวสักกะเทวราชครั้นมาเถิงพระศาสนาของพระพุทธเจ้า พระพุทธสัมมาสัมพุทธเจ้าในกัปตี้ 92 นับถอยหลังไปจากภัทรกัปนี้ กัปนี้จะมีพระพุทธเจ้าห้าพระองค์ ได้กลับมาเกิดเป๋นเจ้าหน้าตี้จัดไทยธรรมถวายพระสงฆ์ โดยคอยรับใจ๊พระราชโอรสของพระเจ้ามหินทราชา ในครั้งตี้พระราชโอรสทั้งสามพระองค์ได้ทรงร่วมกั๋นสมาทานศีล 10 และบริจาคทาน ครั้นตกมาในชาติสุดท้ายนี้ ท้าวสักกะก็ได้มาเป๋นลูกของเศรษฐี และมีชื่อว่ารัฐบาล นะ รัฐปาละ รัฐบาลได้ออกบวชสำเร็จเป๋นพระอรหันต์ ทั้งได้รับยกย่องว่าเป๋นผู้เลิศกว่าภิกษุตังหลายผู้มีศรัทธา ผู้บวชด้วยความศรัทธา สมเจตนาตี้ทำดีและตั้งความปรารถนาไว้ ส่วนพญานาคปัทวินทรก็กลับมาเกิดเป๋นราชโอรส ผู้ใหญ่ของพระเจ้ากิงกิสราช ในครั้งศาสนาพระพุทธเจ้ากัสสปะสัมมาสัมพุทธเจ้า ทรงพระนามว่าปัทวินทรราชกุมาร ปัทวินทรราชกุมารนั้นมีพระกนิษฐภาคินีอยู่เจ็ดองค์ พระกนิษฐภาคินีเจ็ดองค์นั้นทรงพากั๋นสร้างบริเวณวิหารขึ้นเจ็ดแห่ง ถวายแด่พระพุทธเจ้าสัมมาสัมพุทธเจ้ากัสสปะ ก๋านต่อมาพญานาค พระปัทวินทรราชกุมารนั้น ได้รับแต่งตั้งต๋ำแหน่งเป๋นอุปราชฝ่ายนึ่ง จึงตรัสขอบริเวณวิหารกับพระกนิษฐาทั้งเจ็ดองค์นั้นว่า ดูก่อนน้องนางทั้งหลาย บริเวณวิหารทั้งเจ็ดแห่งตี้น้องนางทั้งเจ็ดได้จ้วยกั๋นสร้างไว้นั้น ขอจงแบ่งปั๋นหื้อปี้สักบริเวณวิหารนึ่งเถิดนะ พระกนิษฐภาคินีเจ็ดพระองค์ต่างพากั๋นทูลตอบพระเชษฐาธิราชว่า ข้าแต่พระเชษฐา นับประสาว่าพระเชษฐาจะประทานแก่หม่อมฉันทั้งหลาย แต่กลับจะมาขอจากหม่อมฉันทั้งหลาย พระเจ้าพี่ได้เป๋นอิสระชนแล้ว จงสร้างบริเวณวิหารขึ้นใหม่เต๊อะ มาขอน้องเยียะหยังวะ พระปัทวินทรอุปราช สดับวาจาของกนิษฐา น้องหญิงทั้งเจ็ดองค์แล้ว ก็ทรงมีอุตสาหะสร้างวิหารขึ้นใหม่ มีกุฏินะ มีกุฏิสำหรับพระภิกษุสามเณรถึง 500 หลัง แล้วก็ทรงทำก๋านบุญก๋านกุศลอยู่ตลอดจ๋นสิ้นพระชนม์ชีพ แล้วไปบังเกิดในเทวโลกโดยอำนาจของบุญกุศลต่างๆ ตี้ทรงสร้างไว้ ครั้นมาถึงพุทธกาลนี้ พระปัทวินทรอุปราชนั้นได้มาทรงบังเกิดเป๋นพระโอรสของเจ้าชายสิทธัตถะ และพระนางพิมพายโสธรา เมืองกบิลพัสดุ์นะ ในวันตี้ประสูติจากพระครรภ์มารดา ตรงกับวันตี้เจ้าชายสิทธัตถะเสด็จออกผนวช และทรงพระนามว่าราหุล แปลว่าบ่วง ตี้มีพระนามเช่นนี้ เพราะอาศัยพระอุทานของเจ้าชายสิทธัตถะ ในเวลาตี้พระโอรสประสูติว่า บ่วงเกิดแล้ว คือเครื่องผูกเกิดแล้ว ตรงกับกำบาลีว่า ราหุลัง ชาตัง พันธนัง ชาตัง อีกนัยนึ่ง กำว่าราหุลบ่ได้หมายถึงบ่วง แต่เป๋นกำตี้ได้มาจากกำว่าราหู ผู้เป๋นเทพตี้มีฤทธิ์ของพวกพรหม พวกพราหมณ์ โดยคอยจับพระอาทิตย์และพระจันทร์กิ๋น ตี้เรียกว่าสุริยปาคานะ สุริยุปาคา วันตี้พระราหุลประสูตินั้นเป๋นวันเกิดมีสุริยุปาคา จึงถือเอาเป๋นเหตุสุภนิมิตมาตั้งจื้อหื้อ อันนี้อีกนัยนึ่งนะ แต่บ่ฮู้ว่าจริงๆ แล้วคืออะหยัง น่าจะเป๋นอันแรกมากกว่า บ่วงเกิดแล้ว เครื่องผูกพันเกิดแล้ว ราหุลัง ชาตัง พันธนัง ชาตัง เนี่ย ก๋านทรงผนวชของพระราหุลได้มีเรื่องปรากฏอยู่ในคัมภีร์มหาคันธกะ อันนี้ก็จะว่าต่อไป ศรัทธาญาติโยม โอ้ ล้ำเวลามาแล้วนะ ต๋อนนี้ก็ฟังเพลงสักเพลงก่อนเนาะ เดี๋ยวก็อู้จ๋ากั๋นต่อไป ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่ ดี ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ของเครือข่ายคลื่นสีขาว เจียงใหม่ เจียงฮาย ละปูน ลำปาง แป้ น่าน และพะเยา เนื่องด้วยคณะสงฆ์พระนักเผยแผ่ธรรมะ เครือข่ายคลื่นสีขาว และคณะศรัทธาพุทธศาสนิกชน จะได้มีการจัดพิธีหล่อเตียนพรรษา และถวายเตียนพรรษา ประจำปี 2567 ณ วัดพระธาตุม่อนจอมพอ อำเภอเวียงป่าเปา จังหวัดเจียงฮาย ในวันตี้ 7 กรกฎาคม 2567 เวลา 9 นาฬิกาเป็นต้นไป ในงานมีพิธีหล่อเตียนพรรษาจำนวนเก้าเล่ม และถวายตานจำนวน 15 วัด 15 เล่ม เรียนเจิญเป๋นเจ้าภาพ ถวายปัจจัยวัดละ 1,500 บาท ถวายภัตตาหารเพล พระสงฆ์จำนวน 19 โต๊ะ โต๊ะละ 1,000 บาท ติดต่อร่วมทำบุญได้ตี้ พระครูปฏิภาณธรรมทิน หรือตุ๊ลุงดอย โทรศัพท์ 086-181-0423 บัญชีธนาคารไทยพาณิชย์ เลขที่บัญชี 545-256-7959 จื้อบัญชี พระครูปฏิภาณธรรมทิน หลังจากทำพิธีหล่อเตียนพรรษาเรียบร้อยแล้ว จะนำไปถวายวัดต่างๆ จำนวนเก้าวัดในปื้นตี้ภาคอีสาน ในวันตี้ 23 ถึง 25 สิงหาคม 2567 โดยจะออกเดินตางในวันตี้ 23 สิงหาคม 2567 เวลาตี 4 ในโอกาสนี้ จึงขอเจิญจวนพุทธศาสนิกชนทุกท่านได้ร่วมพิธีหล่อเตียนพรรษา และร่วมอนุโมทนาบุญไปตวยกั๋น เพื่อส่งเสริมพระพุทธศาสนา และวัฒนธรรมประเพณีอันดีงามต่อไป อ้าว ศรัทธาญาติโยม ท่านสาธุชนตังหลาย ปี้น้องลำปางเนาะ อันนี้เป๋นชั่วโมงตี้สองของก๋านจัดรายก๋านตี้อาตมาภาพได้เข้ารายก๋านไปตี้คลื่นสีขาวตี้ในเจียงใหม่เจียงฮายเนาะ เปิ้นฟังพร้อมกั๋นนะ ก็วันนี้ได้จัดรายก๋านแตนครูบาอาจ๋ารย์ตี้เวียงป่าเป้า ท่านอาจ๋ารย์ปลัด พระครูปลัดณัฐพงษ์ ก็ได้เป๋นชั่วโมงตี้สอง ชั่วโมงแรกได้อู้ได้จ๋ากั๋นเรื่องราวของพระราหุลเถระเนาะ ต๋อนตี้อดีตชาติของเปิ้น จ๋นอันตี้เปิ้นบำเพ็ญบุญบำเพ็ญกุศลเอาไว้ตั้งแต่อดีตชาติ จ๋นมาเถิงปัจจุบันนี้ ปัจจุบันนี้ก็ได้มาเกิดเป๋นพระโอรสของเจ้าชายสิทธัตถะพระนางพิมพา เอาละ ก่อนจะเล่าเรื่องนี้ต่อไปเนาะ หื้อจบในชั่วโมงตี้สอง ก็จะได้ปาศรัทธาตี้ลำปาง เพราะทุกคนตี้ลำปาง เวลาอาตมาเข้ารายก๋านนั้น ก็จะปาทำวัตรสวดมนต์เย็นก่อน แล้วก็จะสนทนาธรรม วันนี้ก็คงเหมือนเดิมละเนาะ ทำวัตรสวดมนต์ก่อน แล้วก็เฮาค่อยมาสนทนาธรรมกั๋นต่อไปเนาะ ปี้น้องเจียงใหม่เจียงฮายก็ไหว้พระ สวดมนต์ทำวัตรฉบับย่อตวยกั๋นก่อนเนาะ กราบพระพร้อมกั๋นเนาะ กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักการะนะ พุทธัง อะภิปูชะยามิ อิมินา สักการะนะ ธัมมัง อะภิปูชะยามิ อิมินา สักการะนะ สังฆัง อะภิปูชะยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋น กราบหนึ่ง พุทธัง วรันตัง ศิรสา นะมามิ กราบสอง ธัมมัง วรันตัง ศิรสา นะมามิ กราบสาม สังฆัง วรันตัง ศิรสา นะมามิ อ้าว ศรัทธาญาติโยมตังหลาย ไหว้พระสวดมนต์แล้ว ลำดับต่อไป ก็จะได้อู้จ๋าสนทนาธรรมกั๋นต่อไป ปี้น้องตังลำปาง มาฟังในชั่วโมงตี้สองบัดต่อเนื่องเนาะ เอา ชั่วโมงแรกนั้นได้อู้เถิงว่าอดีตชาติของพระราหุลเถระกับพระรัฐบาลเถระ ซึ่งว่าในอดีตชาติสมัยพระพุทธเจ้าพระนามว่าปุถุมุตตระนั้น สองปี้น้องนี้เกิดในขกูลของเศรษฐีพราหมณ์มหาศาล แล้วก็ตึงสองคนนี้ปอป้อแม่ต๋ายแล้ว ก็เลยมาดูทรัพย์สมบัติ โอ้ สมบัติมีนักหนา แต่ปู่ย่าตายายป้อแม่เฮาบ่ได้เอาติดตั๋วไปสักคนน่ะ เฮาจะเยียะอย่างใดจะเอาทรัพย์นี้ติดตั๋วไปได้ ก็คือเอามาตั้งโฮงทาน ตึงปี้ตึงน้องแบ่งทรัพย์สมบัติเป๋นสองส่วน แล้วก็ตั้งโฮงทานของใผของมัน ของใผของมัน ตึงสี่ประตู๋ ตึงสี่ทิศของบ้านของเขา คนตี้เปิ้นยาจกเข็ญใจ๋ คนตี้มาขอตาน ก็จะมาฮับเอาของตานตี้ตึงสองเศรษฐีนี้นะ ปี้น้องนี้ได้มอบหื้อ คนนึ่งก็เป๋นคนตี้ถามก่อน ใค่ได้หยังมาเปื้อต้องก๋านอะหยัง ก็เอาหื้อต๋ามนั้น แต่อีกคนนึ่งบ่ถาม เอาหื้อไปเลย เอาหื้อไปต๋ามใผมาก็จัดหื้อ จัดหื้อ ใค่ได้หยังก็บ่ฮู้ จัดหื้อ จัดข้าวน้ำเสื้อผ้าหยังหื้อไป สองคนปี้น้องนี่ ต่อมาได้ไปปะใส่ดาบส ดาบสก็มีสองต๋นแหม สองคนปี้น้องไปปะดาบสสองต๋น ต๋นนึ่ง คนนึ่งก็นิมนต์ดาบสต๋นนึ่งไปฮับอาหารตี้บ้านของต๋นตลอด อีกคนนึ่งก็นิมนต์ดาบสแหมต๋นไปตี้บ้านของต๋น ไปดาบสสองต๋นนั้นเป๋นคนอุปนิสัยแตกต่างกั๋น ต๋อนก๋างวันพักฮ้อนเนี่ย ต๋นนึ่งไปพักในนาคพิภพ ไปหันทรัพย์ของพญานาค เวลาหื้อปอนก็ว่าขอหื้อต้านได้มีทรัพย์เหมือนกับพญานาคปะทะวินทร ส่วนดาบสแหมต๋นนึ่ง บิณฑบาตแล้วฉันอาหารแล้วไปพักตี้สวรรค์จั๊นดาวดึงส์ ก็อนุโมทนาอย่างอั้น สองคนปี้น้องตึงปรารถนาแตกต่างกั๋น คนนึ่งปรารถนาได้ทรัพย์ของนาค อีกคนนึ่งปรารถนาได้ทรัพย์ของท้าวสักกะ สุดท้ายความปรารถนาก็สำเร็จ คนตี้เป๋นนาคก็ไปอยู่ในนาคพิภพ โอ้ พอไปเถิงแล้ว ต๋ายแล้ว เฮามาเกิดเป๋นสัตว์เลื้อยคลานเป๋นนาค เถิงจะแป๋งร่างได้เป๋นมนุษย์หนุ่มได้ในบางเวลา แต่ว่าเวลา อย่างเช่นเวลา ผสมพันธุ์ก็ต้องกลับไปเป๋นนาค เวลาหลับก็กลับไปเป๋นนาค เวลาลอกคราบต้องกลับไปเป๋นนาค เวลาต๋ายก็ต้องกลับไปเป๋นนาคอย่างอี้ ก็ว่า โอ้ เป๋นพวกเป๋นอยู่เป๋นนาคนี่ลำบากนักแก นาคนี่มีกฎระเบียบว่าต้องขึ้นไปเฝ้าท้าวสักกะ เดือนละสองครั้ง 15 วันก็ขึ้นไปเตื้อ อันนี้ก็ โอ้ ครบ 15 วันได้ขึ้นไปกับอัน ได้เข้าขึ้นไปเยี่ยม ไปหาเตวดา ไปหาท้าวสักกะ ท้าวสักกะก็จ๋ำพญานาคปัทวินทรได้ว่า โอ้ จาติก่อนนี้เกยเป๋นปี้เป๋นน้องกั๋น ก็ถามว่า เธอไปอยู่ตี้ไหน โอ้ ผมไปเกิดเป๋นพญานาค เป๋นต๋าดีอายเนี่ยว่ะ โอ้ บ่ต้องอาย บัดเดี๋ยวนี้พระพุทธเจ้าเกิดขึ้นแล้ว ถ้าเธออยากปรารถนาอยากจะมาอยู่สวรรค์ตวยกั๋นนี่ก็ทำบุญแล้วก็ตั้งความปรารถนาไว้ จะได้มาอยู่ตวยกั๋น สองคนปี้น้องเสวยสมบัติตวยกั๋นนี่ พญานาคก็ฮับกำกลับลงไป กลับลงไปนิมนต์พระพุทธเจ้าไปฉัน ไปนิมนต์ไปฉันปุ๊บ ไปหันอันพระพุทธเจ้าพร้อมกับสาวกทั้งหลาย มีสามเณรติดต๋ามไปรูปนึ่ง อุปาเลวตสามเณร ซึ่งเป๋นพุทธชิโนรส ลูกของพระพุทธเจ้าปุถุมุตตระศรัทธา ก็เลยชอบใจ๋สามเณร แทนตี้จะตั้งความปรารถนาไปอยู่สวรรค์ดาวดึงส์บ่เอาเสียกำ ตั้งความปรารถนาเป๋นลูกพระพุทธเจ้าพระองค์ใดพระองค์นึ่งในอนาคต ก็เลยได้มาเป๋นลูกของพระพุทธเจ้า พระนามว่าโคดมของเฮาเป๋นพระราหุล ส่วนอีกคนนึ่งเตวดานั้นต่อมาก็ตั้งความปรารถนาเป๋นพระภิกษุผู้บวชโดยศรัทธา ก็คือท่านรัฐบาลนั่นเองศรัทธา ได้มาเกิดในพุทธสมัยของพระพุทธเจ้าของเฮา อันนี้เป๋นเรื่องตี้ได้อารัมภบทมาตั้งแต่ชั่วโมงแรกตี้ผ่านไปเนาะ เอ้า ชั่วโมงตี้สองนี้เมื่อท่านราหุลนะ ได้มาเกิดเป๋นพุทธชิโนรสของ เป๋นลูกของเจ้าชายสิทธัตถะและพระนางพิมพาหรือว่ายโสธรา เกิดในวันประสูติในวันตี้เจ้าชายออกบวชพอดีศรัทธานะ ออกบวชในวันนั้นนะ ลูกก็บวช ลูกก็เกิดขึ้นในวันนั้น ลูกเกิดก่อน ต๋อนก๋างคืนพระองค์ก็เสด็จออกบวช เมื่อพระพุทธองค์ของเฮา พระพุทธเจ้าตรัสรู้แล้ว จึงได้เสด็จมาโปรดพระประยุรญาติตี้เมืองกบิลพัสดุ์ ประทับอยู่ตี้นิโครธาราม วันนึ่งพระผู้มีพระภาคเจ้าได้เสด็จไปตี้พระราชนิเวศของพระนางพิมพา พระมเหสีเก่าของพระองค์ โดยนับจากวันตี้พระองค์เสด็จไปเถิงกรุงกบิลพัสดุ์ วันนั้นเป๋นวันตี้ 7 ศรัทธา พระนางพิมพา พระมารดาของพระราหุลก็จัดแจ๋งแต่งองค์หื้อพระราหุลกุมารนี้ เพื่อจะหื้อเข้าเฝ้าพระผู้มีพระภาคเจ้า แล้วก็ตรัสบอกลูกว่า ลูกเอ๋ย จงดูสมณะผู้มีภิกษุ 10,000 รูป แวดล้อมอยู่ ทรงมีสีดังทองคำ มีพระลักษณะดังพรหม สมณะนี้แหละเป๋นบิดาของลูก ในเวลาตี้บิดาของลูกประสูติ ได้มีขุมทรัพย์ใหญ่ปรากฏขึ้น จ๋ำเดิมแต่บิดาของลูกเสด็จออกบวชแล้ว ขุมทรัพย์ใหญ่เหล่านั้นก็หายไป ลูกจงไปกราบทูลขอมรดกจากป้อของลูกด้วยกำว่า ข้าแต่พระบิดา กระหม่อมเป๋นลูก เวลากระหม่อมได้อภิเษกแล้วจะได้เป๋นพระเจ้าจักรพรรดิ กระหม่อมต้องก๋านทรัพย์ ขอพระบิดาประทานทรัพย์แก่กระหม่อมด้วยเถิด เพราะว่าบุตรย่อมได้เป๋นเจ้าของแห่งทรัพย์สมบัติตี้เป๋นของบิดา สอนลูกอย่างอี้ พระราหุลกุมารเข้าเฝ้าพระผู้มีพระภาคเจ้าต๋ามพระวาจาตรัสสั่งของพระมารดา พอเสด็จเถิงตี้เฝ้าแล้ว ทรงถวายบังคม ก็เกิดมีพระหทัยนึกรักเหมือนดังบุตรทั้งหลายตี้รักบิดา มีจิตใจ๋ร่าเริงยินดี ทรงกราบทูลว่า ข้าแต่พระสมณะ เงาของเสด็จป้อเป๋นสุขดี ศรัทธา สิ่งตี้แม่สอนไว้ลืมไปหมด ไปหันพระพุทธเจ้าปุ๊บก็เกิดความฮักต่อพระพุทธเจ้า ต๋ามธรรมดาตี้ลูกหันป้อก็ฮักนะ บอกว่าอยู่กับป้อเสด็จป้อนี้อบอุ่นดีว่ะ และประทับยืน ทรงกราบทูลด้วยถ้อยคำอื่นๆ อีกต๋ามสมควรแก่ตน จะพึงกราบทูล พระผู้มีพระภาคเจ้าทรงกระทำภัตตกิจฉันอาหารเสร็จ ศรัทธา จึงทำก๋านอนุโมทนาทานแล้วก็ลุกขึ้นจากตี้ประทับเสด็จกลับไป ฝ่ายราหุลกุมารจึงทรงกราบทูลขอว่า ข้าแต่พระสมณะ ขอได้ประทานมรดกแก่ข้าพระองค์เถิด ข้าแต่พระสมณะ ขอโปรดประทานมรดกแก่ข้าพระองค์เถิดพระเจ้าข้า ดังนี้แล้วก็ได้เสด็จต๋ามพระผู้มีพระภาคเจ้าไป แม้พระผู้มีพระภาคเจ้าก็บ่ทรงยอมหื้อพระราหุลเสด็จกลับ ศรัทธา พวกชนผู้เป๋นบริวารบ่อาจจะเพื่อทูลเชิญพระราชกุมารราหุลกุมาร ผู้ก่ำลังต๋ามเสด็จพระผู้มีพระภาคเจ้าหื้อเสด็จกลับได้ และพระราหุลกุมารก็ต๋ามเสด็จพระผู้มีพระภาคเจ้าเรื่อยไปจ๋นกระทั่งเถิงอารามตี้ประทับ พระผู้มีพระภาคเจ้าทรงดำริเถิงราหุลกุมารนี้ว่า กุมารนี้ต้องก๋านทรัพย์อันเป๋นสมบัติของบิดา ทรัพย์นั้นย่อมเป๋นไปต๋ามวัฏฏะ คือหมุนเวียนไป เป๋นทรัพย์ภายนอก ทำหื้อเกิดความเดือดร้อนได้ ตถาคตบ่หื้อทรัพย์ตี้พระกุมารนี้ขอ แต่จะหื้ออริยทรัพย์เจ็ดประก๋าน อริยทรัพย์ ทรัพย์อันประเสริฐตี้โจ๋รก็แย่งชิงไปบ่ได้ ใผก็เอาไปจากพระกุมารนี้บ่ได้ นั่นก็คือศรัทธา ศีล หิริ โอตตัปปะ พหุสัจจะ จาคะ ปัญญา อันนี้คืออริยทรัพย์ อันตถาคตได้ ณ ภายใต้ต้นโพธิ์ศรีมหาโพธิ์แก่เธอ จะกระทำหื้อเธอเป๋นเจ้าของมรดกทรัพย์ตี้เป๋นโลกุตตรทรัพย์ คือทรัพย์ตี้จ้วยหื้อข้ามป๊นจากโลก อันเป๋นทรัพย์ภายใน ครั้งนั้นพระราหุลกุมารยังทรงพระเยาว์อยู่ มีพระชันษายังบ่ครบตี้จะทรงอุปสมบทได้ พระสารีบุตรเถระจึงกราบทูลถามพระผู้มีพระภาคเจ้าว่า ข้าแต่พระองค์ผู้เจริญ พระองค์จะทรงพระกรุณาโปรดแก่ข้าพระองค์ เพื่อจะหื้อพระราหุลกุมารทรงผนวชด้วยวิธีก๋านอย่างใดพระเจ้าข้า พระผู้มีพระภาคเจ้าทรงแสดงธรรมิกถา โดยทรงปรารภเรื่องนี้หื้อเป๋นมูลเหตุแรกเกิด แล้วก็รับสั่งกับภิกษุตังหลายว่า ดูก่อนภิกษุตังหลาย ตถาคตอนุญาตก๋านบวชกุลบุตรหื้อเป๋นสามเณรด้วยไตรสรณคมน์ ก๋านเถิงรัตนะสามประก๋าน พระพุทธ พระธรรม พระสงฆ์ โดยภิกษุพึงหื้อกุลบุตรบวชด้วยวิธีอย่างนี้ ในชั้นต้น ผู้จะบรรพชาปลงผมปลงหนวดโกนหนวดแล้วหื้อนุ่งผ้ากาสาวพัสตร์ โดยห่มผ้าเฉวียงบ่าลดไหล่ข้างหนึ่ง หื้อกราบเท้าภิกษุตังหลายแล้วหื้อนั่งกระโยงประนมมือ แล้วบอกกับกุลบุตรว่า เอวัง วะเทหิ แปลว่า จงว่าอย่างนี้ ต่อจากนั้นจึงสอนหื้อว่าไตรสรณคมน์ดังนี้ พุทธัง สรณัง คัจฉามิ ข้าพเจ้าขอเถิงพระพุทธเจ้าเป๋นตี้ระลึก อย่างอี้เป๋นต้น พุทธัง ธัมมัง สังฆัง สรณัง คัจฉามิ นะ ตี้อย่างเฮาสวดไปตะกี้นั้น ศรัทธา แล้วก็ตรัสต่อไปว่า ภิกษุตังหลาย ตถาคตอนุญาตก๋านบวชกุลบุตรเป๋นสามเณรด้วยไตรสรณคมน์นี้ ครั้งนั้นท่านพระสารีบุตรเถระจึงหื้อราหุลกุมารทรงบรรพชาโดยวิธีก๋านนี้ ศรัทธา หลังจากพระราหุลบรรพชาแล้ว ได้เกิดพระพุทธบัญญัติขึ้นมาอย่างนึ่ง ก็คือ พระเจ้าสุทโธทนะพุทธบิดาทรงมีความทุกข์อย่างยิ่ง เมื่อทรงทราบข่าวว่าพระราหุลบรรพชาเป๋นสามเณร พระองค์ทรงหวังไว้ว่าจะหื้อสืบสันตติวงศ์ สืบต่อวงศ์ตระกูล แต่ก็หมดความหวัง เพราะเกยทรงมุ่งหวังนันทเถระพระราชโอรสก็ทรงผิดหวังมาแล้ว พระองค์ท่านจึงเข้าไปเฝ้าพระผู้มีพระภาคถวายบังคมแล้วจึงประทับ ณ ตี้ส่วนควรข้างนึ่ง ทูลขอพรว่า หม่อมฉันขอประทาน พระวโรกาส ขออย่าหื้อพระคุณเจ้าตังหลายบวชกุลบุตรตี้มารดาบิดายังบ่อนุญาตพระเจ้าข้า พระผู้มีพระภาคเจ้าก็ประทานปอนอนุญาต และหลังจากพระเจ้าสุทโธทนะเสด็จกลับไปแล้ว พระองค์จึงรับสั่งภิกษุตังหลายว่า ดูก่อนภิกษุตังหลาย กุลบุตรตี้มารดาบิดาบ่อนุญาต ภิกษุอย่าพึงบวชหื้อ ภิกษุรูปใดบวชหื้อต้องอาบัติทุกกฎนะ อันนี้ตั้งขึ้น ถ้าใผจะบวชสามเณรก็คือสามเณรนั้นจะต้องได้รับ บ่ว่าจะเป๋นบรรพชาหรืออุปสมบทเนาะ ต้องได้รับอนุญาตจากญาติก่อน ถ้าบ่ได้รับอนุญาตก็คนตี้บวชหื้อต้องอาบัติทุกกฎ ศรัทธา อันนี้ก็คือเรื่องราวของก๋านบรรพชาหื้อกับพระราหุลเถระเจ้า ศรัทธาอี่ป้ออี่แม่ตังหลาย พระราหุลเถระนี้เป๋นผู้ตี้ สามเณรราหุลนี้เป๋นผู้ตี้มีความสนใจ๋ใฝ่ในเรื่องของก๋านศึกษา ใฝ่ในเรื่องของก๋านศึกษาเป๋นอย่างยิ่ง แล้วก็เป๋นผู้ตี้มีความกตัญญูกตเวที เป๋นผู้ตี้มีความอ่อนน้อมถ่อมตั๋ว ในสมัยนึ่งนะ ได้มีเรื่องเล่าว่า อันพระราหุลเถระนี้อยู่ในสำนักของพระผู้มีพระภาคเจ้าในวิหารเชตวัน เมื่อพระพุทธเจ้าประกาศศาสนาตี้กรุงสาวัตถี ก็เสด็จติดต๋ามพระพุทธเจ้าไป ติดต๋าม ต๋ามเสด็จพระพุทธเจ้าไป อยู่ในพระวิหารเชตวันนั้น ในสมัยก่อนเมื่อพระพุทธเจ้าแสดงพระธรรมเตสนาแล้วนะ จบแล้ว ภิกษุตังหลาย บางรูปบางองค์บ่มีตี้พักก็นอนตวยกั๋นตี้อันศาลาหั้นน่ะนะ ศาลาแสดงธรรมของพระพุทธเจ้าหั้น ธรรมสภา แล้วก็ในตี้แห่งนั้นเองก็มีฆราวาสญาติโยมก็นอนตวยกั๋นนะ ป้อจายก็นอนตวยกั๋นหั้น นอนตวยกั๋นได้ แต่ว่าในครั้งนั้นก็มีอัน มีฆราวาสนอนกับภิกษุ ภิกษุตี้นอนตวยกั๋นหั้นนี่ บ่มีความสำรวม ศรัทธาญาติโยม เป๋นภิกษุตี้บวชใหม่ ยังบ่ได้เป๋นพระอรหันต์ พระมหาเถระ เปิ้นมีกุฏิมีตี้นอน แต่ภิกษุตี้บวชใหม่กาตี้ยังบ่ได้บรรลุอรหันต์นี่ เอาว่ายังมีพรรษาน้อยนี่ก็นอนอยู่ตวยกั๋นในศาลาธรรมสภาหั้นเนาะ บ่มีตี้พักตี้เป๋นหลักแหล่งเตื้อ ทำหื้ออัน เวลานอนตวยกั๋นก๋างคืนนี้ บางเตื้อก็ผ้านุ่งผ้าห่มหลุดลุ่ย แล้วก็บางรูปบางองค์ก็ขนก็กอกแกกๆ น้ำลายย้อยปากย้อยคอ พวกฆราวาสตี้นอนตวยกั๋นนี่นอนบ่หลับ ลุกขึ้นมา โอ้ ตุ๊เจ้า มื้อนี้นอนบ่สำรวม แล้วก็บางคนขนอึกๆ อักๆ นอนปอบ่หลับ ก็ไปฟ้องเรื่องนี้ ฟ้องแก่พระพุทธเจ้า พระพุทธเจ้าพอทราบความอย่างอี้ก็เลยบอกว่า ต่อจากนี้ภิกษุตังหลายห้ามนอนกับอนุสัมบัน ห้ามนอนกับฆราวาสญาติโยม ห้ามนอนกับฆราวาสญาติโยม ห้ามออมนอนกับอนุสัมบัน ซึ่งอนุสัมบันนี้รวมไปเถิงสามเณรตวย ในสมัยนั้นสามเณรราหุลก็นอนตวยเปิ้นตี้ศาลาหั้นเหมือนกั๋น เพราะบ่มีตี้นอนเป๋นของตั๋วเอง ศรัทธา เมื่อเป๋นอย่างอั้นนะ เมื่อพระพุทธเจ้าแสดงธรรมจบแล้วแต่ละคืน มีอยู่คืนนึ่งตี้หลังจากพุทธบัญญัติมีแล้ว ภิกษุตังหลายก็หันอัน ก็หื้อฆราวาสญาติโยมไปนอนตี้อื่น เปิ้นก็นอนในศาลาแห่งนั้น ส่วนพระราหุลนั้นก็ถูกไล่ บ่หื้อนอนตวย สามเณรราหุลบ่หื้อนอนตวย ต้องไปเซาะตี้นอนตี้อื่นเน่อ เดี๋ยวหมู่เฮาจะผิดศีล พระราหุลก็เป๋นคนตี้เจื้อฟัง เจื้อฟังง่าย บ่ได้หัวดื้อ บ่ได้ดื้อรั้นหยัง ศรัทธาญาติโยม เมื่อภิกษุตังหลายไล่หื้อไปนอนตี้อื่น ก็ไปเซาะตี้นอน ไปเซาะตี้ไหนก็บ่มีตี้นอน ศรัทธาญาติโยม มันเดิ็กมันมืดแล้ว จะเดินไปเซาะตี้ไหนก็งัวกั๋วงูเหี้ยวเขียวขอ ก็เลยซอดแซดเข้าไปนอนตี้เวชกุฏิ ก็คือห้องน้ำสำหรับพระภิกษุสามเณร แล้วก็ตี้อยู่หลังตี้คันธกุฏิของพระพุทธเจ้า ก็เข้าไปนอนในเวชกุฏิหั้น โอ้ เป๋นต๋าดีอินดู ศรัทธา ไปนอนในห้องน้ำห้องส้วมอะเนาะ เออ อินดูตะ เข้าไปนอนในหั้น ก็ต๋อนเจ๊ามา รุ่งเจ๊ารุ่งสางมา พระพุทธองค์ก็ไปส่งพระบังคล หรือไปถ่ายนักไปถ่ายนะ สถาบันเฮาก็เข้าห้องน้ำไปถ่าย ปกติต๋ามธรรมดา เวลาจะเข้าห้องน้ำนี่ก็ต้องกระแอมก่อนเนาะ ถ้าอยู่ตวยกั๋นหลายๆ นี่ ประตู๋ปิดงับไว้นี่ เออ บางเตื้อมีคนอยู่ตังใน ใผอยู่หั้นพ่องเนี่ย บ้านเฮาเนาะ ถ้าดับปิงก็ยู้ประตู๋เข้าไป พระพุทธองค์ก็ทรงตื่นจากบรรทมมาก็ไปตี้เวชกุฏินั้นก็ไปกระแอมหั้น อี้เนาะ พระราหุลก็สะดุ้งตื่นก็กระแอมตอบ แอมตอบ พระองค์ก็ถามว่า เอ้า ใผอยู่ในหั้น ราหุลก็บอก ข้าแต่พระองค์ผู้เจริญ ข้าพเจ้าราหุลสามเณรพระเจ้าข้า ว่า โอ้ ก็ได้ออกมากราบพระพุทธเจ้า พระพุทธองค์ทรงหันอย่างอั้นก็ฮู้สึกสลดในพระทัยเป๋นอย่างยิ่ง สลดในพระทัยว่าขนาดราหุลนี้นะ เป๋นพุทธชิโนรส เป๋นลูกตี้เกิดจากพระพุทธเจ้านะ เกิดจากพระพุทธเจ้าสมัยเมื่อยังเป๋นเจ้าชายสิทธัตถะ ก็ถือว่าเป๋น ก็คือลูกของพระองค์อะเนาะ ศรัทธา เป๋นลูกตี้เป๋นเลือดเนื้อเยื่อไขของพระองค์ เป๋นสามเณร ยังได้ฮับก๋านปฏิบัติเถิงขนาดนี้ ยังถูกไล่มานอนในห้องน้ำห้องส้วม วันหน้าวันต๋าเนี่ย โอ้ สามเณรตี้เกิดมาแล้วมาบวชในศาสนา จะบ่ได้ฮับก๋านบีบคั้นบีบบังคับนักกว่านี้กา ภิกษุตังหลายจะบ่ดูแลสามเณร แบบนี้ ถ้าเป๋นแบบนี้เนี่ย โอ้ บ่ได้เรื่องแล้ว บ่ถ่าแล้วเนี่ย พระองค์ก็พอหลังจากเข้าห้องน้ำเรียบร้อยแล้วเนาะ เข้าส้วมเรียบร้อยแล้ว ทรงถ่ายบังคลเรียบร้อยแล้วก็กลับไปพระคันธกุฏิ แล้วก็ไปตี้ธรรมสภา ไปตี้ฮ้องภิกษุตังหลาย หื้อสาวกตังหลาย บอกภิกษุตังหลายมาประชุมก่อนจะออกไปบิณฑบาต ก็ได้ปรารภเรื่องนี้ขึ้นมาว่า โอ้ ภิกษุตังหลาย วันนี้เธอฮู้ก่อว่าราหุลนอนตี้ไหน ถามสารีบุตร สารีบุตรก็ว่า ซึ่งเป๋นสัทธิวิหาริกของพระสารีบุตรเนาะ พระสารีบุตรบวชหื้อ ถามว่า สารีบุตร เธอฮู้ก่อว่าวันนี้ราหุลนอนตี้ไหน พระสารีบุตรก็บอก ไม่ทราบพระเจ้าข้า พระองค์ก็บอกว่า นอนตี้เวชกุฏิ ภิกษุทั้งหลาย ราหุลนี้เป๋นพุทธชิโนรส ถูกได้ฮับก๋านปฏิบัติขนาดนี้ แล้วอนาคต ตังหน้าถ้ามีเหตุตี้เป๋นอย่างอี้ก็เพราะว่าข้าพเจ้าทั้งหลายกั๋วเป๋นอาบัติทุกกฎ เพราะว่าพระองค์ได้ทรงตรัสไว้ว่าห้ามภิกษุทั้งหลายนอนกับอนุสัมบันทั้งหลาย ก็รวมเถิงสามเณรตวย เกล้ากระผมทั้งหลายก็เลย สามเณรจะไปในห้อง นอนในห้องเวชกุฏิพระเจ้าข้า ว่าอั้น พระเจ้าบ้านบ่ได้ เฮายังอินดูเนาะ อันนี้เป๋นลูก เป๋นพระโอรสของ พระพุทธองค์เองอะ ของเจ้าชายสิทธัตถะ ของพระพุทธเจ้าพุทธชินรสเอง ถูกปฏิบัติแบบนี้ แต่สิ่งสำคัญก็คือได้หันในจิตใจ๋ของพระราหุลตี้เป๋นคนบ่ดื้อด้าน เจื้อฟังแต่โดยดี ยอมแต่โดยดีอะ บ่ได้ถือว่าต๋นนี้เป๋นลูกของพระพุทธเจ้าแต่อย่างใด ศรัทธาญาติโยมอย่าเพิ่งโทรมาเต๊อะเนาะ อ่ะ เอาละ ศรัทธาญาติโยม เรื่องของพระราหุลก็เอาไว้เต้าอี้ก่อน ถ้ามีโอกาสอื่นก็จะสนทนาอู้จ๋ากั๋นต่อเนาะ ส่วนในช่วงนี้ก็ขออนุญาตประชาสัมพันธ์อนุโมทนาบุญขอบคุณกับศรัทธาญาติโยม ปี้น้องบ้านศรีดอนชัย ปี้น้องบ้านห้วยฮี วันนี้เนาะ เปิ้นฝากปัจจัยมาฮอมบุญ ฮอมอันหล่อเตียนตี้พระธาตุจอมผ่อ มีนางสมนึกบุญฟูเนาะ เกิดปี๋ฉลู ร่วมบุญหล่อเตียนม่อนจอมผ่อ แม่มณีสมบูรณ์ ร่วมบุญเป๋นยอดเตียน ยอดตานเตียน เลิศ ร่วมบุญถวายหล่อเตียนตุ๊ลุงดอยนะ แม่มณีสมบูรณ์ก็ถวายปัจจัยหล่อเตียนหลวงปู่ แล้วก็แม่ก้อยนะ น้องก้อยคำป่าแล้วก็ร่วมบุญหล่อเตียนพรรษามาแหม 100 แม่ยวงแก้วจุไลก็ร่วมบุญหล่อเตียนมา แม่ปราณีชัยวงศ์ก็ถวายปัจจัยเป๋นยอดเตียนมาเนาะ อนุโมทนาบุญขอบคุณ แล้วก็แม่ผ่องศรีบุญฟู อันนี้เปิ้นถวายส่วนตั๋วกับต้านมหา มหาได้ ฟูก็ถวายส่วนตั๋วมา แม่บุญ หม่อนเตียมบุญฟูก็ร่วมถวายก้าน้ำก้าไฟ แม่หม่อนเตียมบุญฟูถวายหื้อตุ๊ลูก แม่มณีสมบูรณ์ก็ถวายต้านมหา แม่บัวลองขจรคำถวายหื้อต้านมหา แม่บัวลองขจรคำร่วมบุญก้าน้ำก้าไฟ ปู๋จาเตียนเนาะ นายเอกพันธ์เทพอินทร์ อันนี้เปิ้นอัน ลวกหื้อปู๋จาเตียนหื้อเนาะ ก็ได้จัดก๋านดำเนินก๋านหื้อแล้วเนาะ เอกพันธ์เทพอินทร์ มาริกาเทพอินทร์ ลูกสาวลูกบ่าว ป้อแก้วมา แม่แก้วดาอุดเลิศ อันนี้ถวายเป๋นส่วนตั๋ว ป้อแก้วมา แม่แก้วตาอุดเลิศ อันนี้ถวายก้าน้ำก้าไฟมา สาธุเนาะ ป้อสมชาย แม่แสงแก้วกาใจ ทันตแพทย์หญิงอาริยากาใจ ร่วมบุญถวายอาตมาภาพมา แล้วก็แม่นานสมบูรณ์ บ้านห้วยฮี ถวายตานขันข้าวมา แม่อำพวรรณ ดวงมณี ถวายตานขันข้าวมา แม่สุขคำป่าแล้ว ฮอมเครื่องซักผ้า 100 บาท ค่าน้ำมันรถ 40 บาทนะ แล้วก็หล่อเตียน 100 บาท รวมกั๋นไปมาเป๋น 200 บาท 400 บาท แม่ลำดวน ตานไปหาป้อมูล แม่ฟอง แม่ชื่น นายปัทพงษ์ พานทองรัตน์ ตานไปหาป้อประเสริฐ แม่ชื่น พานทองรัตน์ ตานไปหาคนนั้นคนนี้ แม่ปราณีชัยวงศ์ ถวายต้านมหา แม่ปราณีชัยวงศ์ ฮอมเครื่องซักผ้า ร่วมบุญค่าน้ำค่าไฟ แม่สมจิต จิรินสา บ้านสมัย อันนี้ฝากมาตะวา แล้วก็แม่สมจิต จิรินสา ถวายต้านมหาสมชาติ เรียบร้อยเนาะ ส่วนศรัทธาญาติโยมตี้ฮ่วมบุญฮอมบุญไป หลวงปู่พระครูปฏิภาณธรรมทิน ตี้อาตมาอ่านไปวันก่อนแล้ว วันนี้ก็บ่อ่านทวนแล้วเนาะ ก็ได้หื้อฮอมมา อาตมาก็ใส่ถุงใส่ซองแพ็คเรียบร้อย ก็จะเอาไปเขียนเตียนหื้อศรัทธาตี้ม่อนจอมผ่อ วันพรุ่งนี้จะเดินทางไปม่อนจอมผ่อเนาะ สำหรับก๋านเดินทางของอาตมาก็จะเดินทางออกไปต๋อนบ่าย ต๋อนเจ๊ามีศาสนกิจนะ อบรมกลุ่มองค์กรตี้เปิ้นมาใจ๊สถานตี้ตี้วัดบรรพตสถิต ทำบุญตักบาตร แล้วก็ปฏิบัติธรรม เสร็จแล้วฉันเพลแล้วก็จะเดินทางไปม่อนจอมผ่อ จะแวะตี้วังเหนือก่อนเนาะ บ้านแม่เพ็ญศรีเมืองสุวรรณ บ้านแม่บัวรวยแรงจริง แล้วก็จะไปนอนตี้พระธาตุจอมผ่อ วันตี้ 4 จะไปดอยสะเก็ด วัดแม่ฮ่องไคร้เนาะ ปะกั๋นปู๊นดอยสะเก็ด วันตี้ 4 ตี้ 5 ส่งน้ำพระธาตุของวัดแม่ฮ่องไคร้ของตุ๊ลุงแดง ไปจ้วยงานครูบาอาจ๋ารย์ วันตี้ 5 ต๋อนบ่ายก็กลับมาพระธาตุจอมผ่อเหมือนเดิม ศรัทธา อันนี้ก็คือตารางก๋านเดินทางเนาะ เอาละ เปิดสาย อ้าว เจริญปอน เจ้า เจ้าแม่ เออ ต้านมหา ตะกี้มันดับไปหยังกำน่ะ ก็นะ ก็มันดับ คันเปิ้นเปิดสายเตื้อ โทรมามันก็ดับเหมือนกั๋น แต่ว่าดี ใค่ไห้ ใค่ไห้ ไห้อะ มันหยัง โอ้ ขี้ไห้กะ ไห้อะ ตุ๊ลูก ไห้เลย ฮะ ฮะ ไม่ได้ แม่ ห้ามไห้ออกอากาศนะ อัน ก็เสร็จก๋านเสร็จงานก็แน่ ก่อนเข้าพรรษานี่ก็ลังได้ไปกะฮะ นะ ก่อนเข้าพรรษานี่จะไปแอ่วหาก่อนเด้อ เจ็บแต๊ละ เออ อดเอา สังขารร่างก๋ายธรรมดา เตวทูตเปิ้นมาแสดงตั๋ว พิจารณาเอาเนาะ ทุกคนเหมือนกั๋น ได้ไป แต่เปิ้นอู้เรื่องไปตัน เออ เออ เจ้า เจ้า สาธุ สาธุ เอ้า ปันกั๋นคนน้อย น้ำตาไหล เจ้า เออ น้ำตาไหล ไปขี้ไห้กะ เดี๋ยวจะ จิตใจ๋จะหม่นหมอง บ่ดี ยิ้มไว้ อนุโมทนาบุญไป เฮาก็ได้บุญตวยเปิ้นลูก เนาะ สาธุเนาะ เจ้า เออ อ่ะ โอ้ ขี้ไห้นี่ แม่ดวงดีนารัตตะนี่ แล้ว มีรถตี้จะไปอัน มีรถตี้จะไปพระธาตุจอมพรเนาะ ศรัทธาญาติโยม แหมคันนึ่งเนาะ ตะเจ๊านี่ไปปะเจ้าของรถอยู่บ้านห้วยฮีเนาะ บ้านห้วยฮี เออ บ้าน เดี๋ยว บ่ใจ้บ้านห้วยฮี บ้านศรีดอนชัย มีน้องสาวอยู่บ้านศรีดอนชัย เปิ้นมีรถใหม่คันนึ่ง แล้วก็เปิ้นจะไปตวย ตี้ม่อนจอมพร ศรัทธาญาติโยมตี้บ้านอัน บ้านศรีดอนชัยก็หลายคนอยู่ จะไปตวยกั๋น แล้วก็จะมีตี้บ้านทราย บ้านทราย บ้านแลงเนาะ แม่ติ๊บกาฟังเขามีรถแล้วเนาะ ตางแม่ติ๊บกาฟังฮู้สึกว่าจะมีสองคน ต๋อนนี้มีรถแหมคันเนาะ ก็ก้ารถตี้เปิ้นจะไปนี้ คนละ 300 เนาะ ศรัทธา เต้ากั๋นนะ เต้ากั๋นอื่นก็เหมือนกั๋น คันละ 300 ใผจะไปตวยก็เดี๋ยว ก็แจ้งมาหาอาตมาเนาะ วันนี้ก็ถ้าบ่ตันฮับเตื้อ ก็เดี๋ยวเอาเป๋นว่า ถ้าศรัทธาญาติโยมตังหลายจะไปก็โทรมาหากั๋นแล้วกั๋นเนาะ แต่ว่ากำเดียวนี่บ่ตันนะ กำเดียวอาตมาจะเข้ารายก๋านไปจ๋นเถิง 4 ทุ่ม เอาไว้วันพูกกั๋นแล้วกั๋นเนาะ ใผจะไปตวยกั๋น รถว่างก็โทรมาเนาะ เจริญปอนแม่ เจ้า กราบนมัสการต้านอาจ๋ารย์ เจ้า เป๋นเรื่องยามดีน่ะ เป๋นเพลงไว้เหีย ฮะ มันยังได้ ฮะ เออ ว่าลืมแล้ว ลืมแล้ว ตะกี้แล้วก็เป๋นเพลงไว้ยามเดียว เออ อันสถานีมันดีนะกะ เจ้า เออ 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 ว่าลืมแล้ว เจ้า ลืมแหม ลืมแล้ว ลืมแหม เป๋นเพลงไปโลดล่ะ เจ้า อ่ะ สาธุ มันก็ใก้จะจบแล้วนะ จ้างมันบ่ เจ้า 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 เออ เอา สาธุ สาธุ เจ้า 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 กราบนมัสการเจ้า เจ้าแม่ เอา เจริญพรแม่ยายพร เจ้า นมัสการเจ้า ยายพรว่าใด สบายดีเนาะนี่นะ สบายดีกะ บ้านนั้นนี่แบ่งอยู่ไปเสียเนี่ยละ ละ อ๋อ ตางปุ้นเป๋นหยัง ลำปางเพ่มได้ อันมันสัญญาณมันเสียตั้งแต่กี้มา สบายดีครับ นั่นแหละ แหละ สบายบือบ่ เออ ของตั๋วสบายบืออี้ ของแม่ยายพรสบายบือ ขอบคุณยายพรเน่อ ปันกั๋นคนน้อยก่อน เจ้า แล้วข้าวมาหาแล้วกะ นี่ได้ของ หาประชิดอะ อ๋อ เฮาก็บ่ได้ติดต๋ามแหมกำเตื้อนี่แม่ เจ้าได้ยินแต่ว่าเปิ้นออกห้องไอซียูมาแล้ว เจ้า ยาย อันนี้นะ เจ้า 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 ไปถามนี่ละก็บ่ฮู้เจ้า เจ้า เจ้า ถามคนตี้เปิ้นฮู้นะ เจ้า เจ้า สาธุ อีแม่ สาธุ สาธุ เจ้า จ้า สาธุ จ้า เอ้า เออ เจริญปอนแม่เพ็ญ แม่เพ็ญนะ ลำปูน นมัสการเจ้า เจ้า วันนี้อยู่ไหนเจ้า วันนี้อยู่เมืองลำปางนี่แหละ พรุ่งนี้จะไปจอมผอเจ้า โย นึกว่าไปเจียงใหม่ตวย อันตุ๊ลุงแดงเนี่ย ตุ๊ลุงแดงวันพูก วันฮือปะ วันฮือต๋อนเจ๊าปะ วันพูกจะไปนอนตวยหลวงปู่ก่อน บอกเปิ้น เจ้า บอกเปิ้นตี้อันปุ้นว่าจะไปวันตี้ 3 อี้นะ ขี้คร้านหื้อหลวงปู่เป๋นห่วง เจ้า เออ เจ้า จะไปหาหลวงปู่ก่อน เจ้า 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 สาธุเจ้า จ้า เจริญปอนโยมแม่ เจ้า กราบไหว้สาเน่อ ท่านพระมหาเจ้า แม่สุเกี้ยว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ ลูกเอาลำปางขาดไปละ ติดต๋ามตลอดเน่อเจ้า เช็คลำปาง อนุโมทนาบุญโดยกู้ตี้กู้ตางเน่อเจ้าเน่อ เจ้าโยมแม่ เจ้า ตานเอาซื้อเครื่องซักผ้าหื้ออันท่านพระอาจ๋ารย์นั่นก็อนุโมทนาบุญตวยเน่อ เจ้า อนุโมทนาบุญ เกิดมาแหมจาติจะได้งามนะนี่นะ เจ้า กราบไหว้สา คลื่น 98.75 บ้านห้วยตองซอกนะเจ้า เจ้า อีแม่ เย็นไปเลยเน่อเจ้าเน่อ เจ้า อีแม่ ขอบคุณหลายๆ เจ้า กราบไหว้สา สาธุ สาธุเจ้า แม่สาย แม่สุดแก้ว อ้าว แม่สายทอง ธัญญาแก้ว เจ้า ประตานแม่ของเฮาแล้ว แม่สุดแก้ว ศิลาพร แซงไปเลย แซงไปเลยนะ แซงทางโค้ง เจ้า เสียงชัดเจนดีแม่เอาแต๊ เจ้า อีแม่ เจ้า ชัดเจนดี วันนี้ฝนก็บ่ตกเจ้า เจ้า อีแม่ เจ้า เออ ขอบคุณอีแม่หลายๆ ยังติดต๋ามยังฟังอยู่เน่อ เป๋นก๋ำลังใจ๋นะเจ้า วันตี้ เจ้า 7 นะ อันท่านนาก็จะไปอยู่อะ เออ วันตี้ 7 ไปก่ะ ไปก่ะ เฮาไปวันพูกแล้วเหรอ คงจะได้ไปนั่นเนี่ยนะ แม่ได้ไปก่อละ เปิ้นกับเปิ้นจองรถ เปิ้นตี้นั่ง ตี้นั่งเจ้า อ๋อ ดีก่ะ ปะกั๋นปุ้นเนาะ เจ้า ได้ไปหาแล้ว เออ ดีแล้ว ดีแล้ว ปะกั๋น ปะกั๋น ดี เอิ้น เจ้า เอิ้นใส่กั๋นจิมนะ เจ้า นะจ๊ะ คนจะนักกับหัวนะ เจ้า เจ้า อนุโมทนาสาธุนะเจ้า สาธุ เจ้า สาธุ อีแม่ โอ้ คนไปหลายงานหลวงปู่นี่ เจริญปอนแม่ย่านวลเทพเสด็จ เจ้า ไหว้สาเจ้า บ่ได้มาแต๊เนาะ วันพูกเนาะ เออ บ่ได้ไป ไอ้แม่เหย เดี๋ยวนี้ก็ก๋ำหนดก๋านเดินทางขึ้นตางวังเหนือแหมละ แปะแม่แหมละ เออ แปะปุ้นน่ะ อีแม่นี่ก็ปะกั๋นวันตี้ 5 ปุ้นเนาะ เออ เออ แม่จะเอาน้ำผึ้งกับกาแฟฝากน่ะ อ๋อ เจ้าแม่ แม่จะเอา ปะกั๋นวันตี้ 5 กาแฟฝากหลวงปู่กับเมี่ยง เจ้า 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 ปะกั๋นตี้ 5 เนาะ เจ้า แม่เจ้า สาธุเจ้า เจ้า เจริญปอนแม่น้อยทาอาสา ญาติโยมตี้โทรมาตางอัน ตางไลน์เนาะ แหมเครื่องนั้นเนี่ย บ่ได้ฮับ เจริญปอนแม่ เอาเสียงตะกี้เนี่ย เอาเป๋นเพลงเหรอ เดี๋ยวแล้วดียัง แต่เสียงท่านเอาเดี๋ยวกี้เป๋นเพลงเนี่ย เออ ก็มันเป๋นเพลง เพราะสถานีมัน อันหยังก็ อินเทอร์เน็ตมันดี มันมีปัญหาไฟดับไฟเนี่ย หน้า อ๋อ อ๋อ แม่ก็ก้านโทร เอ๊ะ หยังจะได้อีเนาะ เออ ก็โทรบอกละอ่อนเขาพ่องกับแป๋งกำอีกอะ อันนี้ผมบ่จ้วยกั๋นอะ ฮะ แฮ่มาโทรหาเฮาอย่างเดียว บ่ น้องแอมวันนั้นแม่โทรไปมันบ่ฮับอะ โอ้ แน่ แน่ น้องแอม น้อง เออ น้องแอม หาเบอร์ไว้พ่องกะ เออ เจ้า เออ สาธุนะแม่ แต่มันติด มันบ่ฮับแม่วันนั้นนะ เออ เจ้า มันมีงานนัก อ่ะ เจริญปอน เจ้า แม่เป๋นก๋ำลังใจ๋เน่อ สาธุ เจริญปอน แม่หม่อม แม่หม่อมอินแก้ว เจ้า ตันวงศ์ ไหว้สาเจ้า เจ้า แม่ฟังอยู่เน่อ ฟังอยู่กา ฟังอยู่ เปิ้นโทรกั๋นก็ใค่โทรตวยได้ เออ วันหลังเก็บก้าโทร ใผโทรมาคนละ 5 บาท 5 บาท เจ้า ไหว้สาเจ้า เก็บไว้ซื้อขนม สาธุโยมแม่ อ้าว ปะกั๋นวันตี้ 7 เน่อ ม่อนจอมพอ แม่สมใจ๋ปีบ้านใหม่ เออ เดี๋ยวนี้มีคนร่วมบุญอันหล่อเตียนโยมแม่มานี่เด้อ หนึ่งคน เออ ดีจังเลย แม่สองคะวาน เจ้า เฒ่าฮื้อ บ้านห้วยแพะ เอาแม่มานี่ 120 เอาเตียนห้าแผ่นเจ้า โอ้ สาธุ เจ้า ตะกี้มันดับเป๋นเพลงอะ เออ นั่นแหละ สถานีมันตั้งแต่ไฟดับกา อินเทอร์เน็ตหลุดกาเนี่ย มันต้อง แม่โทรหาอาจ๋ารย์กรมติดบ่ได้ เออ จะโทรบอกกั๋นน่ะ เจ้า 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 สาธุนะ เจ้า สาธุ ขอบคุณ ขอบคุณ เจ้า อ้าว ปี้น้องขวางเปาจอมทอง มาอีกหนึ่งสาย เวลาจะหมดแล้ว เจริญพรแม่ นะจ๊ะ ลูกตุ๊ เจ้าแม่ แม่ได้ยินเสียงแจ้วแจ้วแจ้ว กะกึ๊ดเติงหาอยู่ วันตี้ 7 ไปเน่อ ไปม่อนจอมพรเน่อ โอ้ย จะได้ไปแว่ ขี้เมาหัวน่ะ ขึ้นรถไป บอกว่าไปตวยลูก จะได้ไปตวยลูกสาวอี้น่ะ เออล่ะ ขี้เมาหัว เมื่อก่อนนะไปพุ้นน่ะ อันเทพพนมพุ้นน่ะ โอ้ ลงวีข้างตางเป๋นลม โอ้ เจ้า ขี้เมาหัว ไปก่อยบ่ได้ อย่างนี้จะนั่งเครื่องบินได้แว่ เออ น่ะ บ่เป๋นหยัง อันก็บ่ไปอะเนาะ อยู่บ้านเน่อ เจ้า ฮับเอาบุญตี้บ้านเน่อ เจ้า อ้าว บุญรักษา เจ้า เด้อ จ้า แม่ สาธุ สาธุ แม่เป๋นก๋ำลังใจ๋หื้อลูกตุ๊เด้อ สาธุ แข็งแรง แข็งแรงเด้อ สาธุ อ้าว หมดเวลา เวลาหมด ศรัทธาญาติโยม อ้าว เวลาหมดแล้ว